އާދެ، މި ރައްޔިތު މަޖިލީހުގެ އިމްތިޔާޒު އަދި ސުލޫކު ކޮމިޓީގެ ދެވަނަ ބައްދަލުވުމަށް ހަމަ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. އަދި އެނގިލައްވާނެ ފަދައިން މި ބައްދަލުވުމަކީ އަޅުންމެން ކުރީގެ ބައްދަލުވުމާ ގުޅިގެން އަޅުންމެން އެކި އެކި އިދާރާތަކަށް ފޮނުވި ސިޓީތަކުގެ ޖަވާބާ އެކީގަ އަޅުންމެން ބައްދަލުވުން ބޭއްވުމަށް ނިންމަފަވާތީ އެގޮތުގެ މަތިން ބޭއްވުނު ބައްދަލުވުމެއް. ދެން އަޅުންމެންނަށް އިއްޔެގަ ނޫން، ކުރިން ދުވަހުގެ ވަގުތެއްގަ ހުރިހާ ޑޮކިއުމެންޓްތަކެއް ލިބުނީ. ލިބުމާ އެކީގަ ދެން އަޅުން ދެންނެވި ހަމަ 24 ގަޑިއިރު ލާފަ އެއްދުވަސް ލިބޭ ގޮތަށް އަޅުންމެންގެ މީޓިން މިއަދު އެރޭންޖް ކޮށްދެވުމަށް. އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން މި މީޓިންގެ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ. އެހެން އަޅުން މި އުއްމީދު ކުރަނީ ސެކްރެޓޭރިއޭޓް ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުންމެންގެ ފޮނުވި ސިޓީތަކުގެ ޖަވާބު މިހާރު އީމެއިލް ކުރެވިފަ ވާނެ ކަމަށް. އެ އަޅުން ބޭނުންވި އެބޭފުޅުންނަށް ވަގުތު ލިބިގެން ބައްލަވާލައްވައިގެން މިއަދުގެ މީޓިންގ ބައިވެރިވުން. ކިހިނެއްތޯ އެކަން އޮތީ؟ އެއްވެސް ބޭފުޅަކު އެބައޮތްތޯ ކަންސާން އެކަމުގަ؟ އެއްވެސް ބޭފުޅަކު އެބަ ހުންނެވިތޯ މި ސިޓީތައް ލިބި ނުލައްވާ ނޫނީ އެކަމުގެ އެއްވެސް ކަހަލަ ދަތިކަމެއް ދިމާވި ބޭފުޅަކު؟ ކިހިނެއްތޯ އެކަންތައް؟ ސިޓީތައް ލިބިފަހުރި. އެބަހުރި އަނެއް މި ލިންކު އަނެއްކާ އަޅުންމެންގެ ޗެޓް ލޮގްގަސް އެބައިންނުތޯ؟ އާދެ. އެހެންވީމަ އަޅުން މި ބަލަނީ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ އަޅުންމެން ލިބިފަހުރި މައުލޫމާތުތައް މިހާރު ބައްލަވާފަ ކަމަށް ހުންނާނެ. އެހެން އަޅުން މި ހުޅުވާލަނީ ހަމަ ފުރުސަތަށް، މި ފުރުސަތަށް މި ހުޅުވާލަނީ ހަމަ މި ކަމުގަ ދެން އަޅުންމެން ކުރިއަށް ދާނެ ގޮތަކާ ބެހޭ ގޮތުން މަޝްވަރާ ކުރުމަށް. ހުރިހާ ބޭފުޅުން ހަމަ ބޭނުންފުޅުވާ ބޭފުޅުން ހަމަ ފުރުސަތަށް އެދުމަށް އަޅުން ދަންނަވަން. ކިހިނެއްތޯ ވަނީ؟ އަނެއްކާ އަޅުންމެން ކޮމިޓީގަ އަޅުންމެން ފެންނަ ބޭފުޅުން އެބަ ތިއްބެވިބާ؟ އަޅުންނަށް އެއްވެސް ބޭފުޅެއްގެ ހަބަރެއް ނުވާތީ އިނގޭތޯ މި ޗެކް ކޮށްލީ. މި އަނެއް އަޅުން އިންނަ ފުރުސަތު ގެއްލިލާ. އެހެންތޯ؟ އަޅުންނަށް އެޑަމް އެބަ ފެނޭ ވަރަށް، ވަރަށް، ވަރަށް ފުރިހަމަކޮށް ވަރަށް ރަނގަޅަށް ތައްޔާރުވެ އިންނަވަނީ އެޑަމް. ލައްބަ. އެކަމު އަޑު. އެކަމު އަޑު ހާދަ ހެއްކާ ގޮތަކަށް މިއަދުވެސް މި އުޅެނީ އެޑަމް. ޔާސިރު އިވޭތޯ އަޅުން އަޑު؟ ލައްބަ، ހަމަ އެއްގޮތަކަށް ނޭނގެ އިނގޭތޯ ވިދާޅުވާ މަސްއޫލެއް. ސަލާމް. އިވޭތޯ، އިވޭތޯ؟ މިއަދު ބުރާ މައްސަލަ ޖެހިފައި މިއޮތީ އަޅުން. އާދެ. އިސް މެމްބަރ އާދަމްގެ އަޑު އަޅުގަނޑަށް ނޭނގެ މި އުޅެނީ އިނގޭތޯ. އެޑަމް އެބަ އިންނެވި އެޑަމް. އެޑަމްމެންގެ ގުރާ، އެޑަމް ގުރާ އަޑުންތަ ވާހަކަ ދައްކަނީ ވެސް. އެހެންވީމަ އަޅުގަނޑު މިހާރު ފުރުސަތެއް އެއްލައްވާ މީނެ އިއްޒަތްތެރި މެމްބަރ މުހައްމަދު ނާޒިމަށް ފުރުސަތު އަރުވާން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި، ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. މި އަޅުގަނޑަށް ހީވަނީ، މި އަޅުގަނޑު ދެންމެ ބަލާލާފިން ވަރަށް ސާފުކޮށް އެބަ އިނގޭތޯ މި މައްސަލާގަ މި ޕޮލިސުންނާ އަދި އެންއީއޯއީސީ މަސައްކަތް ކުރާފައި ގޮތް ތަފްސީލުކޮށް ހަމަ ކޮންމެ ތަނެއްގަސް އެ މި ގޭޖު ކިޔާ ކުންފުންޏަކުން އަމީރު ކިޔާ ބޭފުޅަކު އެދިވަޑައިގަތީމަ، އެ އެދިވަޑައިގަތުމާ އެއްގޮތަށް އެ އޮތީ ހުއްދަ ދެއްވާފަ ގަވާއިދާ އެއްގޮތަށް. އެހެންވީމަ ވަރަށް ތަފްސީލުކޮށް އެ ދެ އީމެއިލެއް އެބަ ފަހަތުގަ އެޓޭޗް ޕޮލިސުން ކޮށްފަ. އޭގެ އެބަ އިނގޭ ހުއްދައެއް އެދިވަޑައިގެންފައި އޮތީ ހަމަ ވަރަށް މި އާއްމު ފަރުދެއްގެ ހައިސިއްޔަތުން ރިޔާޒް އެއްވެސް ހާލެއްގަ މި މަގާމުގެ ނުފޫޒު ބޭނުން ކުރައްވައިގެން ނޫނީ މެމްބަރެއްގެ ހައިސިއްޔަތުން ނޫންކަން ފޮނުވާފައި އޮތީ. އެއީ އެ ކުންފުންޏަކީ ގޭޖު ކިޔާ ކުންފުންޏެއް، އެ ކުންފުނީގެ ފަރާތުން އެތަނުގެ ބޭފުޅަކު އޮތީ ހުއްދައެއް އެދިވަޑައިގެންފަ، އެދިވަޑައިގަތީމަ އޭގަ އެދިވަޑައިގެން ބޭފުޅުންނަށް އޮތީ ހުއްދަ ދީފަ އަދި އެ ލަސްވެގެން އެކަމާ އެޕޮލޮޖައިޒް ކޮށްފައި މެއިލެއް ވެސް އެބަ ފެނޭ. މިކަމުގަ އަޅުގަނޑަކަށް ނުފެނޭ އެއްގޮތަކަށް ވެސް މި ދެން މި ބޮޑު މައްސަލައެއް ގޮތުގަ އަޅުގަނޑުމެން ބަލާ މި ނޫހަށް އަރާ މިކަންކަން ކުރާވަރު ކަމެއް ކަމަކަށް. އެއަށްވުރެ މާ މުހިންމު މަސައްކަތް އަޅުގަނޑުމެންގެ ހުންނާނެ. މި އަދި ނޫސްތަކުގަ މިކަހަލަ އެއްޗެއް ކަވަރ ކުރީމަ ރައްޔިތުންގެ ތެރޭގަ ނުތަނަވަސްކަން އުފެދޭ ކަހަލަ ގޮތަކަށް މި ފެންނަނީ. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ މި މައްސަލަ މި ހިސާބުން ނިންމާލާފަ މި އަޅުގަނޑުމެން މީގަ އެއްވެސް މައްސަލައެއް ނެތްކަމަށް ބަލާ. މި ކުރިއަށް ގެންދާ. އެއީ އެ ލިޔެކިޔުންތަކަށް ބަލާއިރުގަ މި އިއްޒަތްތެރި މެމްބަރ ރިޔާޒުގެ އެއްވެސް މައްސަލައެއް މީގަ އޮތްކަމަކަށް އަޅުގަނޑަކަށެއް ނުވެ ފެނޭ. އެ ގަވާއިދާ އެއްގޮތަށް އެދިވަޑައިގެން ގަވާއިދުން ހުއްދަ ދެއްވާފަ މި ދެއްވީމަ އެނބުރި މާލެ ވަޑާފަ މިވަނީ. ދެން ރިޔާޒު ކުރެއްވި ޓުވީޓަކީ އެ ރިޔާޒުގެ އަމިއްލަ ހައިސިއްޔަތުން ކުރައްވާ ކަމެއް. އެހެންވީމަކާ އެކަމަކަށް އަޅުގަނޑުމެންނަކަށް އެއްޗެއް ނުބުނެވޭނެ. އެއީ އެކި ބޭފުޅުން އެކި ގޮތަށް ޓުވީޓް މި ކުރައްވަނީ. ރިޔާޒު މާލެ ވަޑައިގަންނަވަމުން ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަށް ރިޔާޒު އެ ޓުވީޓް ކުރެއްވުމުން ލިބުނު ފައިދާއެއް އޮތް. އެ މާލެއަށް މީހުންނަށް އާދެވޭކަމާ އަދި މާލެއިން ރަށަށް ދެވޭކަން މި ވަރަށް ބޮޑަށް މި ސާފުވެގެން ދިޔަ. އަދި މިކަމާ ގުޅިގެން އަޅުގަނޑުމެންގެ ދާއިރާތަކުގަ މި ނުދެވި ތިބި މީހުންނާ އަދި އެނބުރި ނާދެވި ތިބި މީހުންނަށް ވެސް މީގެން ފުރުސަތަކެއް ލިބިގެން ދިޔަ. އެހެންވީމަ އަޅުގަނޑަކަށް ނުފެނޭ މީގަ ރިޔާޒުގެ އެއްވެސް ސުލޫކީ މައްސަލައެއް އޮތްކަމަކަށް. މި މައްސަލަ އަޅުގަނޑަށް ފެންނަނީ މި ހިސާބުން ނިންމާލާފަ އަޅުގަނޑުމެން އެހެން ކޮންމެސް މުހިންމު މަސައްކަތެއް ކުރިއަށް ދާން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ އިއްޒަތްތެރި މެމްބަރ ޣައްސާން މައުމޫން. ޝުކުރިއްޔާ މުގައްރިރު. ހަމަ އަޅުގަނޑު ހިތަށް އެރީ މި ފުރުސަތު ނަގާނީ ދެންމެ ދަނގެތީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ނާޒިމް އެ ހުށަހެޅުއްވި ހުށަހެޅުއްވުމަށް ތާއީދު ކުރަން. އެ އަޅުގަނޑަށް ވެސް ހަމަ ފެންނަ ގޮތުގަ މި މެއިލްތަކުން ވަރަށް ބޮޑަށް އެބަ ސާފުވޭ. މި ހުއްދަ ދެއްވި ފަރާތުން ވެސް އޮތީ މި ގާނޫނީ ގޮތުން ޑައިރެކްޓަރ ޖެނެރަލް އޮފް ހެލްތަށް ލިބިވަޑައިގެންނެވި ހުއްދައިގެ ދަށުން ދެއްވާފައި އޮތް ހުއްދައިން އެ އުސޫލުގެ ދަށުން އަބްދުﷲ ރިޔާޒަށް ދެއްވާފައި އޮތް ހުއްދަޔަކުން އަބްދުﷲ ރިޔާޒް މި ދަތުރު ކުރައްވާފައި އޮތީ. އިތުރަށް މި މައްސަލާގަ އަޅުގަނޑަކަށް ހަމަ ހިޔެއް ނުވޭ ބަލަން އޮތް ކަމެއް އޮތްހެނެއް. އެހެންވީމަ ހަމަ އިއްޒަތްތެރި މެމްބަރު ނާޒިމް އެ ހުށަހެޅުއްވި ހުށަހެޅުއްވުން އެއީ މި މައްސަލަ މި ހިސާބުން އަޅުގަނޑުމެން ބެލުން ހުއްޓާލަން. އެކަމަށް ތާއީދު ކުރަން. ޝުކުރިއްޔާ. އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނަޝީދު ޢަބްދުﷲ. އަޅުގަނޑު ވެސް މި އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނާޒިމްގެ ހުށަހެޅުމަށް ތާއީދު ކުރަން. ހަގީގަތުގަ މީގަ މަގުސަދަކީ ކޮބައިކަމެއް އަޅުގަނޑަކަށް ފާހަގައެއް ނުކުރެވޭ. ހުއްދަޔާ އެއްޗިހި ލިބިގެން ކަމަށް އޭރުވެސް ރިޔާޒު ވިދާޅުވެފައި އެބައިން ދަތުރު ކުރެއްވި. އެއަށްވުރެ ބޮޑަށް މާބޮޑަށް ފާހަގަ ކުރަން ޖެހޭ ކަންނޭނގެ ރައްޔިތު މަޖިލިސްގެ ރައީސަކާ ބެހޭ ކަމެއް ނޫން ކަންނޭނގެ މާލޭގެ ފަޅުގަ ހުރި ދޯނިތަކާ މި އެސްޓީއޯ ކާޑު ގުދަނާ ކަންތައްތައް. މައްޗަންގޯޅި މެދު ދާއިރާއަކަށް ހަމަ ޔަގީނުންވެސް މާލެ ދަތުރު ކުރާ ދޯންޏެއް ނާންނާނެ. އެހެންވީމަ އެ ކަންތައް ކަންނޭނގެ އެންމެ ފުރަތަމަ ބަލަންވީ. ކޮންމެހެން ސިޔާސީ މަންފާއެއް ހާސިލު ކުރަން އިދިކޮޅު ފަރާތެއް ވީމަ އަގު ވައްޓާލަން މި ކަންތައްތައްކޮޅު މަޖިލިސްއަކީ މި އެމްޑީޕީގެ ޕާލަމެންޓްރީ ގުރޫޕް ކަންތައްތައް ހިންގަން އޮތް ތަނެއް ނޫން ކަންނޭނގެ. އެހެންވީމަ ވަކި ކަމެއް ހާސިލު ކުރަން ވެގެން ވަކި ބައެއްގެ އަގު ވައްޓާލަން މި ކަންތައްތައް މިހެން ކުރަން ފުރުސަތު ދޭކަށެއް އަޅުގަނޑަކަށް އެއްވެސް ގޮތަކަށް ނުފެނޭ. ހަމަ އަޅުގަނޑަށް ފެންނަނީ މީގަ ޒާތީ ކަންތައްތަކެއް ހިމެނޭތީވެ އަބްދުﷲ ރިޔާޒު ވީމަ ނޫނީ އެހެން އިދިކޮޅު ފަރާތެއް ވީމަ އެގޮތަށް ކަންތައްތަކެއް ކުރަން އުޅެންޏާ މި ކޮންމެ މީގަ މަގުސަދު ހާސިލެއް ނުވާނެ ކަންނޭނގެ. އެހެންވީމަ އަޅުގަނޑު ގޮވާލަން މި ކޮމިޓީ ތެރޭގަ ވެސް ރައީސް ނަޝީދު އެ ދުވަހު އެ ކުރި ކަންތައްތަކީ ހުއްދަ ހޯދަން ކުރި ކަންތައްތަކެއްތޯ ބަލަން. އަޅުގަނޑު އުއްމީދު ކުރަން ކޮންމެސް ބޭފުޅަކު މިކަމަށް ތާއީދު ކޮށްދެއްވާނެ ކަމަށް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި އަޅުންމެން ފުރަތަމަ ދުވަހުގެ ބައްދަލުވުމުގަ ފުދޭވަރަކަށް ބޮޑަށް ވާހަކަ ދެކެވުނު. ދެން އަޅުންމެން އުއްމީދު ކުރަނީ އަޅުންމެން މި ކުރާ މަސައްކަތް އެނގިލައްވާނެ ކަމަށް. މި އަޅުންމެންގެ މެންޑޭޓް މި ބުނާ ގޮތުން އަޅުންމެން ތެރެއިން އެއް މެމްބަރަކު ވަކި ބޭފުޅެއްގެ މައްސަލައެއް ވެސް ބެލުމަށް އެދި އަޅުންމެންނަށް ދަންނާފި ކަމުގަ ވަންޏާމު، އެ އަޅުންމެން އެކަމެއް ބަލާ ގޮތަށް މި އޮންނަނީ. ދެން އެގޮތުގެ މަތިން އަޅުންމެން އެދުވަހު ހަމަ ޔުނެނިމަސްލީ އެގްރީވީ މިކަންތައް މިހާ ހިސާބަށް ބަލާފަ ދެން އަޅުންމެން އެ ގޮތެއް ނިންމަން. ދެން ހުރި މެމްބަރސް އެހެން އެއްވެސް މެމްބަރަކު ވެސް ހަމަ ދެން ހުރި މެމްބަރަކާ ބެހޭ ގޮތުން ކަމެއް ފާހަގަވެގެން އެގޮތަށް ހަމަ ހުށަހަޅުއްވައިފި ކަމުގަ ވާނަމަ އަޅުން ގަބޫލު ކުރަނީ މި ކޮމިޓީގަ ހަމަ މިހާރުވެސް މި މަސައްކަތް ދާ ގޮތަށް ކުރިއަށް ދާނެ ކަމަށް. ދެން މިއަދު ކަންނޭނގެ އަދި އަޅުގަނޑުމެން މި ހަގީގަތުގަ ދަންނަވާ ކަމުގަ ވަންޏާމު މި ރަނގަޅަށް މި އެއްޗެއް މި ޑެލިބަރޭޓް ކުރަނީ. އެހެންވީމަ އަޅުން މިހާރު މި ފުރުސަތު އަރުވަނީ އަޙްމަދު ހާރޫން. އަޅުގަނޑު ފުރަތަމަ ދުވަހު ބައްދަލުވުމުގަ ބައިވެރިއެއް ނުވެވޭ. އެހެންވީމަ އަޅުގަނޑު ފުރަތަމަ ދުވަހު ބައްދަލުވުމުގެ މާބޮޑަކަށް ކަންތައްތަކެއް ނޭނގެ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވާ އެއްޗަކީ ވަކި ބައެއްގެ ކަންތައްތައް މިގޮތަށް އަނެކަތި ކުރާކަށް އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ ބައެއް ކަންތައްތައް. މިސާލަކަށް މި ކޮމިޓީގަ ކޮންމެހެން ދައްކަން ޖެހޭ ވާހަކައެއްވެސް ނޫން ކަންނޭނގެ އަޅުގަނޑު މި ދަންނަ. މިސާލަކަށް އެބަހުރި ހަމަ މިސާލަކަށް ވަކި ބަޔަކު އެއްޗެއް ލީމަ އޭތި ފާސް ނުކޮށް އަނެއްކާ ޖެހިގެން އަންނަ ދުވަހު އެހެން މީހަކު ހަމަ އޭތި ލައިގެން އެގޮތް. އެހެންވެ މިގަޑީގަ ރައްޔިތުންނަށް ކަމެއް ކޮށްދޭ އަޅުގަނޑަށް ފާހަގަ ކުރެވުން މި ދަނގެތީ ދާއިރާ މެމްބަރު މުހައްމަދު ނާޒިމް އެ ވިދާޅުވި ގޮތަށް އެދުވަހު ރިޔާޒު އެ ދަތުރު ކުރެއްވީމަ ވަރަށް ގިނަ ބަޔަކަށް އެ ފުރުސަތު ލިބިގެންދިޔަ. އަޅުގަނޑުމެން ދާއިރާގަސް ވަރަށް ގިނަ ބަޔަކަށް އެ ފުރުސަތު ލިބިގެންދިޔަ. އަދި އަޅުގަނޑު އެނގެން އެހެން ދާއިރާތަކުގަސް ވަރަށް ގިނަ ބަޔަކަށް އެ ފުރުސަތު ލިބިގެންދިޔަ. އެހެންވީމަ އެ ފުރުސަތު ކޮންމެ ގޮތެއްވެސް އެ ލިބިގެން ދިޔަ އޭގެ ސަބަބުން ކަމަށް ހަމަ ވަރަށް ގިނަ ބަޔަކު ގަބޫލުކޮށް، ސޯޝަލް މީޑިއާގަ އެބަހުރި ހަމަ ރިޔާޒު އެ ދަތުރަށް ފަހުއޭ ތިމަންނަމެންނަށް މި ފުރުސަތު ލިބިގެން މިދިޔަ ރިޔާޒު. އެހެންވީމަ އެވަރު ކަމެއްގަ ހަމަ ކޮންމެ ގޮތެއްވިޔަސް ހަމަ ރައްޔިތުންނަށް ފައިދާތަކެއްވެސް އޭގަ ވެފަ ހުރި ކަމަށް ގަބޫލު ކުރައްވާތީ ކަންނޭނގެ ރައްޔިތުން ސޯޝަލް މީޑިއާގަ އެގޮތަށް ލިޔެފައި ހުރީވެސް. އެހެންވީމަ އެ ކަންތައްތައްވެސް ބަލަން ޖެހޭނެ ކަންނޭނގެ މި ހާލަތުގަ. އެ އަޅުގަނޑު ފުރަތަމަ ދުވަހު ޖަލްސާގަ ބައިވެރި ނުވެވުނީތީވެ އެ ވާހަކަ ފާހަގަކޮށްލީ ހަމަ މި. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހަމަ ވަރަށް ބޮޑަށް ގަބޫލުކުރަން ހަމަ އަޅުގަނޑުމެން ހަމަ ދާނީ ކޮމިޓީގެ އެންމެހާ މެމްބަރުންގެ މި ވާހަކަތަކާ ހުށަހެޅުންތަކާ ތާއީދު ލިބި އަޅުގަނޑުމެން އަމަލު ކުރާ ގޮތުގެ މަތިން. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ހާރޫން. ޝުކުރިއްޔާ މުގައްރިރު. މިހާރު އަނެއް އަޅުގަނޑުމެންނަށް ބަލަން މި ހުށައެޅުނީ އިއްޒަތްތެރި މެމްބަރު ސިރާޖު ހަމަ ސިޓީއަކުން ހުށައަޅުއްވާފަ އޮތީ އަބްދުﷲ ރިޔާޒަށް ހުއްދަ ދިން ގޮތަކާ ހުއްދަ ދިން ބޭނުމެއް އެ ކިހާވަރެއްގެ ޒަރޫރީ ބޭނުމެއްތޯ ސާފުކޮށް އެކަން ބަލަން. ދެން އަޅުގަނޑުމެން އެދުވަހުގަ ކުރީ ދުވަހުގަ މަޝްވަރާކޮށްގެން އަޅުގަނޑުމެން ނިންމީ މިކަމާ ގުޅޭގޮތުން އެޗްޕީއޭންއާ ޕޮލިސް ސަރވިސުން އެކަން ހިނގާފަ އޮތްގޮތެއް ސާފުކުރާނެ. ދެން އަޅުގަނޑުމެންނަށް މިހާރު މިވަނީ އެ ދެފަރާތުން ވެސް ޖަވާބު ލިބިފަ. ޖަވާބު ލިބުންއިރުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހުއްދަ ލިބިގެންކަން ދަތުރު ކުރައްވާފަ އޮތީ ދޯ. އެ އޮތް އުސޫލެއްގެ ތެރެއިން ކޮންމެ ގޮތަކަށް ލިބުނު ކަމުގަ ވިޔަސް. އެހެން ވެއްޖެއްޔާ އަޅުގަނޑު ދަންނަވަން މި އުޅެނީ އަނެއް އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ރިޔާޒުގެ އަނެއް ސުލޫކީ މައްސަލައެއް މިހާރު އޮތްކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އެހެން ވެއްޖެ އަޅުގަނޑަކަށް ނުފެނޭ އިތުރަކަށް މި މައްސަލައިގަ ކޮމިޓީން މިކަމުގަ އިތުރަށް އެ މައުޟޫގަ ބަހުސް ކުރާކަށް. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން އަންނަންވީ މި ހުށައެޅުނު މައްސަލަ ނިންމާނެ ގޮތަކާ ދޭތެރޭގަ. އެގޮތުން އަޅުގަނޑު ހުށައަޅަން ހަމަ އެ މައްސަލަ ނިންމި ގޮތެއް ކަމުގަ މި ދެންނެވި ދެފަރާތުން ޖަވާބު ލިބުންއިރުގަ އަބްދުﷲ ރިޔާޒް ދަތުރު ކުރައްވާފަ ވަނީ އޭރު އޮތް އުސޫލުގެ ތެރެއިން ލިބެންޖެހޭ ހުއްދަ ލިބިގެން ކަމަށް ފެންނާތީ އަބްދުﷲ ރިޔާޒުގެ ސުލޫކީ މައްސަލައެއް ނެތްކަމަށް ނިންމާ މި މައްސަލަ ނިންމާލަން އަޅުގަނޑަށް ފެނޭ. ޝުކުރިއްޔާ. އިތުރު މެމްބަރަކު އަޅުގަނޑަށް ފުރުސަތަށް އެދިފަ އިންތަނެއް ނުއެއް ފެނޭ. އެހެންވީމަ ހަމަ. އާދެ، އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ރަޝީދު. އަޅުގަނޑު މީނީ އެދިގެން އިނގޭތަ؟ އާދެ، އާދެ. ޝުކުރިއްޔާ. އަދަދު ލިމިޓް ކުރާ. އެގޮތަށް ލިމިޓް ކޮށްގެން. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑު އަދި ލިބޭތޯ؟ އަޅުގަނޑު ފުރުސަތަކަށް އެދުނީ އިއްޒަތްތެރި މެމްބަރު ހާރޫނުގެ ހުށަހެޅުމަށް ތާއީދު. ލައްބަ، ލައްބަ. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ރަޝީދު. ދެން އޭގެ އިތުރުން މި، ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑުގެ އަޑު ލިބޭތޯ؟ އާދެ، ލައްބަ. އަޅުގަނޑު ފުރުސަތަކަށް ފަހަތުން ތަންކޮޅެއް އަޑު ގަދަކޮށް އެކަމަކު އުޅެނީ. އެ ޓީވީގެ އަޑު ކަންނޭނގެ، ޓީވީގެ އަޑު. މިހާރު ރަނގަޅުވާނެ ކަންނޭނގެ. އާދެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އަޅުގަނޑު ފުރުސަތަކަށް މި އެދުނީ އިއްޒަތްތެރި މެމްބަރު ހާރޫން ހުށަހެޅުމަށް ތާއީދު ކޮށްލަން. ޝުކުރިއްޔާ. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ އިއްޒަތްތެރި މެމްބަރު ހުސެން ވަހީދު. މުގައްރިރު. އަޅުގަނޑު ފުރުސަތު. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އަޅުގަނޑު ވެސް ހަމަ ދަންނަވާލަން ބޭނުން އަޅުގަނޑު ހާރޫންގެ ހުށަހެޅުމަށް ތާއީދު ކުރަމޭ، އިއްޒަތްތެރި މެމްބަރު ހާރޫންގެ ހުށަހެޅުމަށް. އެ އަޅުގަނޑު ކުރީ ދުވަހު. މުގައްރިރު އަޅުގަނޑު އިނީ ފުރުސަތަކަށް އެދިފަ އެއްވުރެ ކުރީގަ އިނގޭ. މުގައްރިރަށް ރަނގަޅަށް މި އަނެކަތި ޗެޓްލޮގް ބައްލަވާ ނުލެއްވޭހެން ހީވަނީ. އާދެ މުގައްރިރު، ކުރިއަށް ދާންވީތޯ މަޑުކޮށް. އަޅުގަނޑަށް ފެންނަނީ ޝަނީފްގެ މައްސަލައެއް ނެތްކަމުގަ ވަންޏާމު ކުރިއަށް ވަޑައިގަންނަވާ. އަޅުގަނޑު ސެކްރެޓޭރިއޭޓުން އެބަ އަޕްލޯޑް ކުރައްވާ. އަޅުގަނޑު ފުދޭވަރަކަށް ހަމަ އެބަ ބަލަން އިނގޭތޯ. މުގައްރިރު މަޑުކޮށްލަންތޯ؟ ރަނގަޅު، ކުރިއަށް ހުސެން ގެންދަވާ. އަޅުގަނޑު ނިންމާލާ. އާދެ މުގައްރިރު، އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވީ، މި އަޅުގަނޑުމެން ކުރީ ދުވަހުގަ ކޮމިޓީގަ ވާހަކަ ދެއްކުނީ، މެމްބަރު މާލެ ވަޑައިގަތީ ހުއްދަ ނަގަން ޖެހޭ ތަންތަނަށް ހުއްދަ ނަގާގެންތޯ ބެލުމަށް. ދެން ހަމަ އެއާއެކު އެ ތަންތަނުން ދީފައި ހުއްދައިގެ ކޮޕީއަކާ އެއްޗިހި ފޮނުވުމަށް. ދެން މިހާރު އަޅުގަނޑު މި އެނގުނީ ހަމަ މެމްބަރު މާލެ ވަޑައިގެންފަ އޮތީ ގަވާއިދުން އެ ނަގަންޖެހޭ ހުއްދަތަކެއް ނަންގަވައިގެން ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ދެން މިވަގުތު އެޗްޕީއޭން އެކަން ކުރީ ކީއްވެގެންތޯ، ޕޮލިހުން ކުރީ ކީއްވެގެންތޯ ބެލުމުގެ އެއްވެސް ބާރެއް ވެސް ނެތް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ތާއީދު ކުރަނީ އެގޮތުން އެ މެމްބަރުގެ އެއްވެސް މައްސަލައެއް ނެތްކަމަށް އެ ހާރޫން ހުށަހެޅި ހުށަހެޅުމަށް ތާއީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު އެއްބޭފުޅެއްގެ ފުރުސަތު މިސް ކޮށްލެވިއްޖެ. ވަރަށް ބޮޑަށް މާފަށް އެދެން. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފް. އާދެ، މި އަޑު ރަނގަޅުތޯ؟ އާ، ލައްބަ. މުގައްރިރު އަނެއްކާވެސް އަޅުގަނޑު ދޫކޮށްލާފަތަ އޮތީ ދިޔައީ؟ ނޫނޭ، ނެތޭ އިނގޭތޯ. ނޫނޭ، އަޅުގަނޑު އެހެންވީމަ ވެސް އެދުނު ޗެޓްލޮގުގަ ހަމަ ފުރުސަތަކަށް އެދިފަ އެބައިން. އެހެންތޯ، އަޅުގަނޑު ހަމަ ސެކްރެޓޭރިއޭޓުން ހަމަ ދެއްވާފަ އިންތަން އިނގޭތޯ. އަޅުގަނޑު މި މަޑުކޮށްލައްޗޭ، އަޅުގަނޑު ހަމަ ޔަގީން ކޮށްލާނީ ކަސް. އެކަމު އަޅުގަނޑަށް މިއިނީ އިނގޭތޯ ނާޒިމަށް ފަހުގަ އަޙްމަދު ހާރޫން. އާދެ، އަޙްމަދު ރަޝީދަށް ފަހުގަ ހުސެން ރަޝީދު، އޭގެ ފަހުގަ އަޅުގަނޑު މި އިންނަނީ. އެކަމް ފެނިލައްވާ އެދެތޯ އެބަ މި ހަމަ މި އިން ޗެޓް މި އިނުތޯ ލިސްޓް ހަމަ. ލިސްޓު އެބަ ފެނުއްވާ، އަޅުގަނޑު ނަން ނެތީމަ އަޅުގަނޑު ހުސެން ވަހީދު ދެން އަބްދުﷲ ސަނީފް. އަޅުގަނޑުގެ ސްކްރީން ދަންނަވާލީ. އާދެ، އަޅުގަނޑުމެންނަށް ފެނިފައި އިނީ އެގޮތަށް. ހުސެން ވަހީދަށް ފަހުގަ އަޅުގަނޑު ދެން މި ފެންނަނީ އަޅުގަނޑަށް މީގަ. މިހާރު އާދެ، އާދެ. ސަނީފް، މިހާރު މި ވީ ގޮތަކީ އަޅުގަނޑަށް އާދަމް ޝަރީފް ފަސްވަނައަށް އިން އިއްޒަތްތެރި މެމްބަރު މިސް ކޮށްލާފަ އަޙްމަދު ރަޝީދަށް ދެވުނީ. ދެން އެހެންވީމަ އަޅުގަނޑު އެދެން މި ސަނީފްގެ އިޝޫއެއް ނެތްކަމުގަ ވަންޏާމު ފަސްވަނައަށް އިން ބޭފުޅާ އާދަމް ޝަރީފް. އާދެ، މައްސަލައެއް ނެތް، ކުރިއަށް ރޯދަވީމަ ވެދާނެ ދެއްތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދަމް ޝަރީފް ކުރިއަށް ގެންދަވާ. އާދެ، އަޅުގަނޑު ވެސް މައްސަލައެއް ނެތް އިނގޭތޯ މި ތިނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސަނީފަށް މި ފުރުސަތު ދެއްވިޔަސް. ދެން އެކަމަކު މިހާރު އެއްގޮތަށް އަޅުގަނޑު ކުރިއަށް ދާނަން އިނގޭތޯ. މި އަޅުގަނޑު މި ދެކޭ ގޮތުގަ މި އަޅުގަނޑުމެންނަށް މިކަހަލަ ވަގުތެއްގަ ހަމަ ކުރީ ދުވަހުވެސް އަޅުގަނޑު ފާހަގަކުރި ފަދައިން ހުށަހަޅާ ވަރަށްވުރެ ތަންކޮޅެއް މި ތަފާތު މައްސަލައެކޭ ދަންނަވަން ޖެހެނީ. އެއީ އެނގިވަޑައިގަންނަވާނެ މިކަހަލަ ވަގުތެއްގަ އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭނެ އަޅުގަނޑުމެން މަޖިލިސް މެމްބަރުން ވެސް ނުކުރައްވާނެކަން ހަމަ ކުޅިކުޅިވަރަކަށް ކަންތައްތަކެއް. އަނެއްކާ މި ތާއަތޮޅު ތިމަރަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަކީ ވަރަށް ތަޖުރިބާކާރު ސިޔާސީ ބޭފުޅެއް. އަނެއްކާ މި އެމަނިކުފާނަކީ ސީޕީއަކަށް ވެސް މަސައްކަތް ކުރައްވާފަ ހުންނެވި ބޭފުޅެއް. އެހެންވީމަ، ބަންދުކޮށްފަ އޮއްވަ ހުއްދައެއް ނުލާ ނާންނާނެ ކަމަށް އަޅުގަނޑު ހިތުން ގަބޫލު ކުރަންވާނެ. ދެން މީގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ވަރުގެ މައްސަލައެއް އަޅުގަނޑުމެން މިތަނަށް އައިސް ޓޭބަލްކޮށް މި ހުރިހާ ކަމެއްކޮށް ހަދާއިރުގަ، އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ރިޔާޒަކީ ވެސް ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ. ހަލޯ. ލައްބަ، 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 ކުރިއަށް ވަޑައިގަންނަވާ. ހިމެނިވަޑައިގަންނަވާ ބޭފުޅަކަށް ވާތީ ސާފުކޮށްލި ނަމަވެސް މިވަރަށް ރަނގަޅުވާނެ ކަންނޭނގެ. އެއީ މި ސުލޫކީ ކޮމިޓީގެ މި ބާވަތުގެ މައްސަލަތަކަކީ އަޅުގަނޑުމެން މި ރައްޔިތުން މަޖިލީސްގެ މެމްބަރުންތަކެއް މިހެން ތިބެގެން ކުރާ ކަމަކަށް ވާއިރު ކޮންމެސް އޮއްޓަރެއް ހުންނަ ކަމަކަށް ވާނެ. އެހެންނަމަވެސް މީތި މި ފެނުނީ ވަރަށް ތަފާތު ގޮތަކަށް. ދެން އަޅުގަނޑު ވެސް މި މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހާރޫން އެ ހުށަހެޅުއްވި ހުށަހެޅުއްވުމަށް ހަމަ ތާއީދު ކުރަމުން އަޅުގަނޑު ހުށަހަޅަން މި މައްސަލާގަ ދެން އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަން ތިއްބެވި ބޭފުޅުން ވާހަކަ ދައްކަވާ ނިންމުމަށް ފަހުގަ، މިކަން ނިންމާނެ ގޮތެއް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ ހަމަ މި މައްސަލަ ހުށަހެޅުއްވި ފަރާތަށް މި އަޅުގަނޑުމެން މީގެ މި ޖަވާބެއް ލިޔުމުން ހަވާލު ކުރާ ކަހަލަ ގޮތަކަށް އޭރުން އަޅުގަނޑަށް ހީވަނީ މައްސަލަ ނިމުނީ ކަމަށް ބެލެވޭނެހެން. އެ ވާހަކަ ދަންނަވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާރު އަޅުގަނޑުމެންނަށް އެ ކުރިން ދުވަހު ހަގީގަތު ދަންނަވަންޏާ އަޅުގަނޑު މި މަސައްކަތް ކުރާ ގޮތަކީ މުގައްރިރު ހައިސިއްޔަތުން ކޮމިޓީއަށް އައިމަ ކޮމިޓީގެ އެޖެންޑާ ކޮށްފަ ދެން އަޅުގަނޑުމެން އެ މައްސަލަ ކުރިއަށް ދާނީތޯ އަޅުގަނޑުމެން ބަލަން ފެނޭތޯ. ދެން ކުރިން ދުވަސް އަޅުގަނޑު ހަމަ ނަންގަތިން މި އެއްވެސް މެމްބަރަކު ހަމަ މި ކްލޯޒް ކުރަން އަޅުގަނޑުމެންނަށް ބަލަން ނުފެންނަ ކަމެއް ކަމުގަ ވަންޏާމު ހަމަ އެއްބޭފުޅަކު ހަމަ ހުށަހަޅުއްވާ ހަމަ ތާއީދު ލިބިގެން އެކަމުގަ ހަމަ އަޅުގަނޑުގެ އެއްވެސް އިޝޫއެއް ނެތޭ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން އެދުވަހު ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑު ހަނދާން ވަނީ ހަމަ ހުރިހާ ބޭފުޅުން އެއްބަސް ވެގެންހެން ނިމުނީ މިކަންތައް މި ހިސާބަށް ބަލާފަ އަޅުގަނޑުމެން ގޮތެއް ނިންމަން. ދެން މިހާރު އަޅުގަނޑު މި ފުރުސަތު އަރުވަނީ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފް. އަބްދުﷲ ޝަނީފް. އާދެ، ޝުކުރިއްޔާ މުގައްރިރު. ދެން އަޅުގަނޑުގެ ހިޔާލު ކޮންމެސް ވަރަކަށް ތަފާތު، އަޅުގަނޑުގެ ހިޔާލު ތަފާތު އައީ ބައެއް މެމްބަރުންގެ ވާހަކަފުޅު ހުރި ގޮތުން އަބްދުﷲ ރިޔާޒް އެ ކުރި ދަތުރަކީ އެ އެހެން މީހުންނަށް ފުރުސަތު ލިބިގެން ދިޔަ ކަމެއް ކަމަށް ވަރަށް ބޮޑަށް ބައެއް މެމްބަރުން އެބަ ފާހަގަ ކުރައްވާ. ތިން މެމްބަރަކު ހަމަ ގައިމުވެސް އެގޮތަށް ފާހަގަ ކުރެއްވި. އަޅުގަނޑު ކަނޑައެޅިގެން އެއާ ދެކޮޅު ހަދަން. އެއީކީ އަބްދުﷲ ރިޔާޒް އެކުރި ދަތުރަކީ ކޮންމެހެން އެހެން ދާއިރާތަކުގަ ތިބި މީހުންނަށް ފުރުސަތެއް ލިބިގެން ދިޔަ އެއްވެސް ކަމެއް ނޫން އެއީކީ. އެގޮތުން ފުރުސަތެއް ނުވެސް ލިބޭމެ. އަޅުގަނޑުމެން ވެސް އެ ފުރުސަތު ހޯދަން މަސައްކަތް ކުރިން. އެހެން ނަމަވެސް، އެމްޑީޕީ އެހެން ދެ މެމްބަރަކަށް ފުރުސަތު ލިބިގެން ދިޔަ އެ ދަތުރު ކުރުމަށް ފަހުގަ. އަޅުގަނޑުމެން މި އެދުނީ ހަމަ ހަގީގަތުގަވެސް މީގަ އަބްދުﷲ ރިޔާޒުގެ އެއްވެސް މައްސަލައެއް ނެތްކަމަށް އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން. މީކީ އަބްދުﷲ ރިޔާޒުގެ މައްސަލައެއް. އެހެން ނަމަވެސް، އީޕީއޭއަށް މި އަނެއް ޕޮލިހުން މި ހުއްދަ ދީފައިން ގޮތް އަދި މި އަޅުގަނޑުމެންނަކަށް ސާފެއް ނުވޭ. އެއީ އަދި އެދޭހާ އިރަށް، އެދޭހާ ކަމެއްގަ އަދި ބަޔަކަށް އެ ބޭފުޅުން ބޭނުންވާ މީހަކަށް މީގަ ފުރުސަތު ދޭކަމަށް ވެއްޖިއްޔާ، އޭގަ އެބައުޅޭ މައްސަލަތައް. މީކީ އަބްދުﷲ ރިޔާޒުގެ މައްސަލައެއް ނޫން. އެކަމް މީގަ ހަގީގަތުގަ އަޅުގަނޑަށް އެބަ ފާހަގަ ކުރެވޭ. މީ ތަރުތީބުން، ގަވާއިދުން ދެވިފަ ހުރި ހުއްދަތަކެއް ކަމަކަށް އަޅުގަނޑަށް އެހާ ބޮޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އެއީ ވަރަށް ބޮޑެތި ޒަރޫރީ ބޭނުންތަކުގެ އައިސް ތިބި މީހުން އެއްވެސް ގޮތަކަށް ފުރުސަތެއް ނުދެވިފަ އެބަހުރި. އެހެން ނަމަވެސް، އަބްދުﷲ ރިޔާޒުގެ ތިބުނެއްވިހެން ތިބުނި ދަތުރަށް ފަހުގަ އެމްޕީ މުޣުނިޔާ، އެމްޕީ ފިއްރާޔާ ނުފޫޒުގެ ބޭނުން އެ ބޭފުޅުން ވެސް ކުރައްވާނެ ދެއްތޯ؟ ދެން އަޅުގަނޑު ނުބުނާނެ ހޭނެ ސީދާ ނުފޫޒުގެ ބޭނުން. އެހެން ނަމަވެސް އާއްމު ރައްޔިތުންނަކަށް އެކަމެއް ކުރެވިފަ ނެތޭ މިއަދާ ހަމަޔަށް. އަޅުގަނޑުމެން ދާއިރާގަ ތިބި އެންމެ ފުރަތަމަ ކަމަކީ، ބަލިވެ އިދެގެން ވިހަން ވެގެން އަންހެން ކުއްޖެއް އެކަނި ހުރެގެން މަންމަޔަށް އަންނަން އުޅެ އުޅެ މަސައްކަތްކޮށްގެން މިކޮޅަށް އާދެވޭ ގޮތެއް ނުވި. އެ ތެދެއް. ދަތުރުކޮށްފަ އެބަހުރި ފުލުހުންނާ އެކި ރީޖަންތަކުގަ ތިބި ސްޓޭޝަންތަކުގަ ތިބި ފުލުހުން އެކި ގޮތްގޮތަށް. އެހެންވީމަ އެއީ ބެލެވޭނީ އާއްމުންނަށް ލިބިފައި ފުރުސަތެއް ނޫންކަން. ފުލުހުންގެ ތެރޭގަ ފުލުހުންނަށް އެބޭފުޅުން ބޭނުންވާ ބަޔަކު ދަތުރު ކުރުމުގައި އެބޭފުޅުން ދީފަ ހުރި އެތައް ގަވާއިދުތަކެއް ތީގަ ހެދިފަ އެބަހުރި. ސުވާލުތަކަކީ އެ ގަވާއިދުތަކާ އެއްގޮތުގެ މަތިން ހުރިހާ އެންމެނަށް ފުލުހެއްވިޔަސް، އާއްމު މީހެއްވިޔަސް، ރައީސެއްވިޔަސް، މަޖިލީހު ރައީސެއްވިޔަސް، މިއުޅެނީކީ ކޮންމެހެން އެމްޑީޕީ ވެގެން، ޑީއާރްޕީ ވެގެން ނޫނީ އެހެން ޕާޓީއެއް ވެގެން ކޮންމެހެނެއް ނޫން މިއުޅެނީކީ. މިއުޅެނީ ސިސްޓަމުގެ މައްސަލައެއް. މި ސިސްޓަމުގެ މައްސަލަ ހުރިކަން އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ. އެހެންވީމަ އަޅުގަނޑު އެދެން ރިޔާޒުގެ މައްސަލައެއް ނެތްކަމަށް ކަނޑައަޅާފަ އިތުރަށް މި މައްސަލަ ބެލުމަށް ފުލުހުން ކޮން ގޮތަކުންތޯ އެކަންތައް އެ ކުރީ. އެ ރިޔާޒަށް ހުއްދަ ލިބިގެން ރިޔާޒް ދަތުރު ކޮށްފަ ހުރީ. އެހެންވީމަ ރިޔާޒުގެ މައްސަލައެއް ނެތްކަމަށް ކަނޑައެޅުމަށްފަހުގަ އިތުރަށް ތި މައްސަލަ ބެލުމަށް އަޅުގަނޑު ހުށަހަޅަން. ވާހަކައަކީ ތީގަ އެބަހުރި ލިބެންޖެހޭ ގޮތަށްތޯ ބަލަން އެބަ ޖެހޭ ހުއްދަތައް. އަޅުގަނޑަށް އެހާ ސާފެއް ނޫން އެ ސިޓީތަކުން. ޝުކުރިއްޔާ މުގައްރިރު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ހުށަހެޅުން ވެސް އެބައިން. ދެން އަޅުގަނޑު މިހާރު މިހާ ހިސާބަށް އައިއިރު އަޅުގަނޑު ހަމަ ހުލާސާކޮށްލަން. ގާތްގަނޑަކަށް އަޅުގަނޑުމެން ހަމަ އެއް ހުށަހެޅުމެއް އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ނާޒިމް ވެސް، އަޙްމަދު ހާރޫން ވެސް ދެ ހުށަހެޅުމަށް ވެސް ހަމަ ތާއީދު ލިބިފަ މިވަނީ. ދެން އިއްޒަތްތެރި މެމްބަރު ޝަނީފް ވެސް ހަމަ ފުރުސަތެއް، ހުށަހެޅުމެއް ހުށަހަޅާފަ މިވަނީ. ދެން މިހާރު އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ރާއީ. ޝުކުރިއްޔާ މުގައްރިރު. ދެން އަޅުގަނޑު މީގަ ފާހަގަކޮށްލަން ބޭނުންވާ ދެ ތިން ކަމެއް އެބަ. ފުރަތަމަ ކަމަކަށް މިއަކީ އަޅުގަނޑުވެސް ފާހަގަކޮށްލަން ބޭނުންވޭ ވަކި ޕާޓީއެއް ވަކި ބޭފުޅަކު ވެގެންނެއްނު. މި އިމްތިޔާޒް އެންޑް ސުލޫކީ ކޮމިޓީއަށް މި އިންނަ ގޮތަކީ މެމްބަރަކު މައްސަލައެއް ހުށަހަޅުއްވައިފި ކަމުގަ ވާނަމަ، އެ މައްސަލަ އެބަޖެހޭ މި ކޮމިޓީން ބަލަން، ބަލާފަ، އެ އަދި ކުރިއަށް ނުދެވޭ މައްސަލަ ވެއްޖެއްޔާމު ހަމަ ކޮމިޓީ މެމްބަރުން ނިންމަން އެބަޖެހޭ ކުރިއަށް ނުދެވޭނެ ކަމަށް. އިއްޒަތްތެރި މުގައްރިރުވެސް ވިދާޅުވި ގޮތަށް ފުރަތަމަ ދުވަހުވެސް އަޅުގަނޑުމެންނަށް ހަމަ އެ ފުރުސަތުވެސް އޮތް މެމްބަރުން ތާއީދުކޮށްފަ. މި ކުރިއަށް ނުދެވޭނެ ކަމެއް ވެއްޖާ ނިންމާލުމެއް. އަޅުގަނޑު ހަމަ ދެންމެކު އިއްޒަތްތެރި މެމްބަރު ޝަރީފް ފާހަގަކުރެއްވި ގޮތަށް އިނގޭތޯ މި ތާކުންތާކު ނުޖެހޭ މައްސަލައެކޭ މި ގޮތަށް އަޅާގުޅޭ. އެ އަޅުގަނޑު ކުށްވެރިވެސް ކުރަން. މެމްބަރަކު މައްސަލައެއް ހުށަހެޅީމަ މި ކޮމިޓީގެ ޒިންމާއެއް އެއީ އެކަންތައް ބެލުމަކީ. ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ، ކުރިން ހަމަ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވިހެން ވަކި ޕާޓީއެއް ނޫނީ ވަކި ބޭފުޅަކު ވެގެން ނޫން. އަދި އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ރިޔާޒަކީ މި ކޯލިޝަންގަ މި ސަރުކާރުގެ ބޭފުޅެއް. މި ސަރުކާރުގެ ބޭފުޅެއް އެ ބޭފުޅާއަކީ. ދެން ހަމަ، ދެން އަޅުގަނޑަށް މީގަ ހަމަ ފެންނަ ގޮތަކީ އިނގޭތޯ މިހާރު މައްސަލަތައް މީގަ ހުރި އެއްޗެއް ބަލާ ދިރާސާ ކުރިއިރު، އަބްދުﷲ ރިޔާޒްގެ މައްސަލައެއް ނެތް. ނެތިއަކަށް ދެން އެކަމަކު، އިއްޒަތްތެރި މެމްބަރު ޝަނީފް ފާހަގަކުރި މީގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އިތުރު މައްސަލަތަކެއް ފާހަގަވެގެން ދިޔަ އެ ހުއްދަ ދީފަހުރި މުއައްސަސާތަކާ އެ ގޮތްގޮތުން. ކޮންމެ ގޮތެއް ވިޔަސް އެ ހުއްދަ ދެވުނީމަ އެ ސިޓީތަކާ އެއްޗެހި ލިބިފަ ހުރީމަ އިއްޒަތްތެރި މެމްބަރު މާލެ ވަޑައިގަތީ. ދެން އިއްޒަތްތެރި މެމްބަރު ނާޒިމް ފާހަގަކުރެއްވި ގޮތަށް ދެން އެބޭފުޅާގެ އަމިއްލަ ކަމެއް އެ ޓްވީޓު ކުރުން. އެކަމަކު އަޅުގަނޑުމެންނަށް މީގެން ފާހަގަވެގެން ގޮއްސި އިއްޒަތްތެރި މެމްބަރު ޝަނީފް ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން އަދި އިތުރަށް އޮޅުން ފިލުވަން ޖެހޭ މި މުއައްސަސާތަކުން އެ ވަކި ގޮތަކަށް ކިހިނެއްތޯ އެ ކަންތައްތައް ހިނގާފަ ހުރީކީ. މީކީ ބެލޭނެ ކަންތައްތައް ގޮތަށް އަޅުގަނޑު ވެސް ފާހަގަކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ހުރިހާ ބޭފުޅުންނަށް ފުރަތަމަ ފުރުސަތު މި ނިމުނީ. ދެން މި ދޭތެރޭ ހަމަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން އަޅުގަނޑު ވެސް ކުޑަކޮށް އަޅުގަނޑު މިކަމުގަ ދެކޭ ގޮތެއް. އަޅުގަނޑުމެން ކޮމިޓީން އަޅުގަނޑަށް މި ދެންމެ ހަމަ ހުށަހެޅުމެއް ވެސް ހުށަހެޅުނީމަ އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވާލަނީ. އަޅުގަނޑުމެން ކޮމިޓީގެ އަޅުގަނޑަށް ހަމަ ތިބޭފުޅުން ވެސް ހަމަ ޑެލިބަރޭޓް ކޮށްދެއްވާތި ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑަކަށެއް ގަބޫލެއް ނުކުރަން އިނގޭތޯ ޕޮލިސްގެ މައްސަލަ ދެން އަޅުގަނޑުމެންނަކަށް ބެލޭނެ ކަމަކަށް. އެއީކީއެއް ނޫންކަން އަޅުގަނޑުމެންގެ މެންޑޭޓަކީ. އަޅުގަނޑުމެންގެ މެންޑޭޓަކީ އަޅުގަނޑުމެންގެ ތެރެއިން މެމްބަރަކު ސުލޫކީ ހަމަތަކާ ހިލާފުވީތޯ ބެލުން. ނޫނީވިއްޔާމު އެ މެމްބަރެއްގެ އިމްތިޔާޒުތަކަށް ނޫނީ ކަމެއް އައިތޯ ބެލުން. މި ދެން ހަމަ އަޅުގަނޑު ތެރެއިން މިފަހަރު ހުށަހެޅިފަ މިއޮތީ އަޅުގަނޑުމެންގެ ތެރެއިން މެމްބަރަކު ސުލޫކީ ކަންތަކާ ހިލާފުވީ ކަމަށް ފެނި މެމްބަރަކަށް ފެނިލައްވާތީ އެގޮތުގެ މަތިން ހުށަހެޅި ހުށަހެޅުމެއް. އެހެންނަމަވެސް ހަމަ އަޅުގަނޑު އެދެން ހަމަ މިކަމަށް ޑިލިބަރޭޓް ކޮށްދެއްވުމަށް. ދެން އަޅުގަނޑުމެން ތެރެއިން ސިޓީ ފޮނުވި ފަރާތްތަކުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން. ދެ ފަރާތަކުން ހަމަ ދަންނަވާފަ ވަނީ، އިއްޒަތްތެރި މެމްބަރު މުޣްނީ އަދި އިއްޒަތްތެރި މެމްބަރު ފިރުޝާން ވިދާޅުވެފަ ދަނީ ކުރިން މަސައްކަތް ކުރެއްވި ކަމަށް އަދި ފަހުން ހުއްދަ ލިބުނު ކަމަށް، ކުރިން ހުއްދަ ލިބުމުގެ ދަތިކަމެއް ދިމާވި ކަމަށް. ދެން އަނެއްކަމަކަށް ދެން އަޅުގަނޑަށް ފާހަގަވީ މިކަން ހިނގުމުގެ ކުރިން މާބޮޑަށް މި ރައްޔިތުންނަށް މިކަން ހިނގާކަން ނޭނގި އޮތްކަން. ދެން މިކަން ހިނގީމަ އެނގުނުކަން. ދެން އެއީ އަޅުގަނޑުމެންނަށް އަނެކެތި ކުރެވިދާނެ ކަމެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑަށް ހަމަ މި ޑޮކިއުމެންޓްތަކުން އެބަ ފާހަގަވޭ، އަބްދުއް ރިޔާޒަށް އެންއީއޯސީގެ ޕޮލިސް ކްލަސްޓާއިން ހުއްދަ ދީފަ ވާތަން. ދެން ހެލްތް މިނިސްޓްރީން ވިދާޅުވެފަ އެބަވޭ، އެކަން ކުރިއަށް ގެންދަވަން އެ ހުއްދަ ދިނުން މި އިންނަނީ ޕޮލިސްގެ ކްލަސްޓާއިން ކަމަށް. އަޅުން މިހާރު ދެވަނަ ފުރުސަތެއް މި އަރުވަނީ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ނާޒިމް. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑު އަނެއް ދެވަނަ ފުރުސަތަކަށް ދަންނަވާލީ. ދެން އަނެއް ދެންމެއަކު އަޅުގަނޑުގެ އިއްޒަތްތެރި މެމްބަރު ޝަނީޒް ފާހަގަކުރައްވައިފި މި އަޅުގަނޑުމެން މި ދެކެވުނު ވާހަކައިގަ މި ހުއްދަތަކެއް ލިބިގެން ދިޔަ ވާހަކަ. ދެން އަޅުގަނޑުމެން އެހެން ދަންނަވާލި ސަބަބަކީ މީގަ މި ވަރަށް ގިނަ އިއްޒަތްތެރި މެމްބަރުން ފާހަގަކުރެއްވި މުހިންމު ނުކުތާ އަޅުގަނޑު ހަމަ ގެންނަން ވެގެން. އެއީ މި ބައެއްފަހަރު މި ސަރުކާރުން ކަނޑައަޅުއްވާފަ ހުންނަ ގަވާއިދުތަކުގެ އުސޫލުތައް އާންމުންނާ ހަމަޔަށް ހިލަވާލެއް ލަސްކަން މިކަމުން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. މިސާލަކަށް މި ކަންކަމުގެ އެދުނު ފަރާތްތަކަށް ހުއްދަ ދީފަ މިވަނީ. އެހެންނަމަވެސް ކަންކަމުގެ އެދި ނުލައްވާ ފަރާތްތަކަށް ހުއްދަ ނުލިބި މިވަނީ. އެހެންވީމަ އަޅުގަނޑުގެ ހުށަހެޅުމަކީ މިކަން މި ހިނގާ ނިމިގެން ދާއިރު އަޅުގަނޑުމެން ރެކޮމެންޑޭޝަނެއް ގޮތުގަ އިތުރުކުރަމާތޯއޭ ސަރުކާރުން މި ނިންމާ ނިންމުންތަކާ ގަވާއިދުތަކާ މިކަހަލަ ކަންކަން ރައްޔިތުންނަށް މިއަށްވުރެ ބޮޑަށް މި އާންމުވާނެ ކަހަލަ ގޮތަކަށް ކަންކަން ކުރެވުމަށް މި ކަމާބެހޭ ފަރާތްތަކަށް ދެންނެވުން. އެއީ މި ލޮކްޑައުނަށްފަހު މީހުން މާލެ އާދެވުމާ ބެހޭ ގަވާއިދެއް އެކުލަވާލެވި އެކަން އާންމު ކުރެވިފަ ނެތި އަސްލުގަ މިކަންކަން ހިނގާފައި މި ފެންނަނީ. އެހެންނަމަވެސް އެ ގަވާއިދުތައް ހުރި. އެހެންނަމަވެސް އާންމުންނާ ހަމަޔަށް ތިލަ ނުވެ ހުރި. އެހެންވީމަ ކުރިއަށް އޮތްތަނުގަ މިފަދަ ގަވާއިދުތައް ދެން މިހާރު އަޅުގަނޑުމެން މި ފެންނަނީ އަތޮޅުތަކުގެ މި ފެންވަރުގެ ހެދިފަ ޓާސްކް ފޯސްތަކާއެކީ ވަރަށް ކައިރިން މަސައްކަތް ކުރަމުން މިދަނީ އެޗްޕީއޭ އަދި އެލްޖީއޭ ގުޅިގެން އަދި އެންއީއޯސީ އެކީ މަސައްކަތް ކުރިއަށް އެބަ ފެނޭ. ކުރީގެ އެގޮތަށް ފެނިފަ ކަންނޭނގެ. ކުރިއަށް އޮތް ތަނުގަވެސް މިގޮތަށް ހެދޭ ގަވާއިދުތަކަކީ އާންމުންނާ ހަމަޔަށް ވީހާވެސް ބޮޑަކަށް ތިލަވާނެ ގަވާއިދުތަކެއް ކަމަށް މި ހެދޭ ހެދުން މުހިންމު ކަމަށް ރެކޮމެންޑޭޝަނެއް ލާފަ. ދެން ހަމަ ކުރީގަ އަޅުގަނޑު ހުށަހެޅި ގޮތަށް، ދެން އަދި އިއްޒަތްތެރި މެމްބަރު ހާރޫން ހުށަހެޅި ގޮތަށް އަޅުގަނޑު މައްސަލަ ނިންމާލަން ފެންނާތީ ހަމަ ދަންނަވާލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފް. އާދެ، މި އަޅުގަނޑު ދެން ހަމަ މި ދަންނަވާލަން ބޭނުންވީ މީގަ މި މައްސަލަ ހުށަހެޅުމާ ގުޅިގެން ދެން މި އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންގެ މި މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ރާއީ ފާހަގަކުރެއްވި މި އަބްދުލް ރިޔާޒް ހާޒިރުވެސް ކުރަން ޖެހޭނެ ކަމަށް އިނގޭތޯ. މީގަ މި އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ގެންގުޅެން ޖެހޭނެ މިންގަނޑެއް އިނގޭތޯ. މި އަޅުގަނޑުމެންނަކީ އެއްވެސް ކަމެއްގަ ހައްދު ފަހަނައަޅާގެން ދާ މި އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެން ވަރުގެ ބައެއް ނެތްކަމަށް ހެދިގެން އަޅުގަނޑުމެންނަކީ ވަކި ޕާޓީއަކަށް ނިސްބަތްވާތީ އެކަމުގެ ޝުހުރަތު ދެއްކުމަށްޓަކާ ކަންކަން ކުރާ ބަޔަކަށް ވާކަށް އަޅުގަނޑުމެންނެއް ނުޖެހޭ ކަންނޭނގެ އިނގޭތޯ. މިހާރު މިގޮތަށް އަޅުގަނޑުމެން މިކަން ކުރާ ކަމަށް ވެއްޖިއްޔާ 87 މެމްބަރުން ތިއްބަވާނެ އިނގޭތޯ. 87 މެމްބަރުންގެ ސުލޫކީ މައްސަލަ ހަމަ އޭއްޗެކޭ މީއްޗެކޭ ކިޔާފަ ހުށަހަޅާގެން މި ކޮމިޓީން ބަލަން ވީތޯ؟ އެއީތޯ ރައްޔިތުން މަޖިލިސްއަށް އަޅުގަނޑުމެން ހޮވާފަ މިތިބޭ ސަބަބަކީ؟ އެހިސާބުންތޯ އަޅުގަނޑުމެން ކަންތައްތައް ގެންދަންވާ؟ މީ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭނެ ކަންތައްތައް އިނގޭތޯ. އަޅުގަނޑަށްވެސް އިނގޭ މި މަޖިލިސްގަ މި ތިބޭފުޅުން ތި ވިދާޅުވާ ގޮތަށް ކަންކަން ނިންމެވޭނެ ހަމަ ގޮތްތައް ހުންނާނެ. މިއަދު މި އަޅުގަނޑުމެންނަށް ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވެސް ވަރަށް ވަރުދައްކާ ވިދާޅުވި ނޫންތޯ މި ހަމަ މި ފެއިލް ކޮށްލާނީ އިނގޭތޯ. އެގޮތަށް ޖައްބާރު ގޮތަކަށް ހަމަ އަޅުގަނޑުމެންނަށް މިކަންކަން ކުރަން އުޅެވިދާނެ އިނގޭތޯ. އެހެންނަމަވެސް މީގަ ދަންނަވަން ބޭނުންވާ ވާހަކަޔަކީ މި ކޮމިޓީން ވެސް ކަންތައްތައް ކުރާއިރުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭނެ. އަޅުގަނޑުމެން އޭރު މަސައްކަތް ކުރަމުންދިޔަ އަޅުގަނޑު ހަމަ ތުހުމަތު ކުރަން މި ކޮމިޓީގަ ތިބި ބައެއް ބޭފުޅުން މަސައްކަތް ކުރެއްވި ހަމަ އަބްދުލް ރިޔާޒްގެ ޝަޚްޞު ގަތުލު ކުރަން އިނގޭތޯ. އަޅުގަނޑު ގަބޫލު ކުރަން ހަމަ ސީދާ ގަތުލު ކުރަން ކަމަށް މަސައްކަތް ކުރެއްވި. އޭނަ ކުށެއް ކުރި ކަމަށް ޖިނާއީ މައްސަލަޔަކަށް ވާވަރު މައްސަލަޔަކަށް ހަދާ މިކަންތައް ކުރަން އުޅުނީ އިނގޭތޯ. އެ ހިސާބަށް ނުގޮސް އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންނަށް މިކަންކަން ބަލާލެވޭނެ ގޮތްތަކެއް ހުންނަން ޖެހޭނެ އިނގޭތޯ. މަޖިލިސްއަށް ހުށަހަޅާގެން މިއުޅެނީ މަޖިލިސްގެ އިއްޒަތްތެރި މެމްބަރެއްގެ މައްސަލަ، ސުލޫކީ މައްސަލައެއް އޮންނަ ވަރުގެ މައްސަލައެއްތޯ ވެސް އަޅުގަނޑަށް ހީވަނީ ބަލާލަން ޖެހޭނެ. ދެން އެކަމަކު އަޅުގަނޑުމެންނަށް ހަމަ މިތަނުގަ ހަމަ ކޮންމެ ވާހަކައެއް ދައްކާފަ ވެސް އަޅުގަނޑުމެންނަށް ތި ވިދާޅުވާ ގޮތަށް ކޮން ކަމެއްތޯ ކުރެވުނީ؟ އަޅުގަނޑުމެން ތިން ހަތަރު ބައްދަލުވުން މީގަ ބާއްވާ ބޭއްވުމަށްފަހު މިއަދު ކޮންތަނަކަށްތޯ ދާން މިޖެހެނީ؟ އަބްދުލް ރިޔާޒް ކާރީގަ އަޅުގަނޑުމެން ބުނަން ޖެހޭނީ މާފު ކުރާށޭ ނޫންތޯ؟ އެ ހިސާބަކުން ނޫން ކަންނޭނގެ ދެއްތޯ އަޅުގަނޑުމެން ކަންތައްތައް ކުރަން ޖެހޭނީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެން ނުޖެހޭ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން މިހެން ކަންތައްތައް ކުރާއިރު މި އާންމު ހަމަތަކުގެ މަތިން މިންގަނޑެއްގެ ތެރޭގަ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން އުޅެން ޖެހޭނެ. އެގޮތަށް ކަންތައްތައް ކުރުން ނޫން ގޮތަކަށް އަޅުގަނޑުމެން ދާކަމަށް ވެއްޖެ އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ނިކަމެތި ގޮތަކަށް އަޅުގަނޑުމެންނަށް ރައްޔިތުންނަށް ވެސް ފެންނާނެ އަޅުގަނޑުމެންނަކީ ތަންކޮޅެއް ތަސައްރަފް ނުފުދޭ ބައެއްގެ ގޮތުގަ މަސައްކަތް ކުރާކަމަށް ފެންނާނެ. އިނގޭތޯ ހަމަ އެ ވާހަކަ ދަންނަވާލަން ވެގެން އަޅުގަނޑު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން އަނެއްކާވެސް އިނގޭތޯ. އަޅުގަނޑުމެން މިހާރު ކުރިއަށް އޮތްތަނުގަވެސް މައްސަލައެއް އަދި 87 މެމްބަރުންގެ މައްސަލަ އައިކަމުގަ ވާނަމަވެސް، އަޅުގަނޑުމެން ކޮމެޓީން ގޮތް ނިންމާނީ ކިހިނެއްތޯ ދާނީ، ކިހިނެއްތޯ ހަދާނީ. ހަމަ މި މައްސަލައިގަވެސް އަޅުގަނޑުމެން އެދުވަހު ބައްދަލުވި ހުރިހާ ބޭފުޅުންގެ އިއްތިފާގުން ނިންމީ އަޅުގަނޑުމެން ތަންތަނަށް ސިޓީ ފޮނުވާފަ، ބަލާފަ، ދެން އެ މައްސަލައެއް ގޮތެއް ނިންމަން. އެހެންވީމަ އަޅުގަނޑު ހަމަ ދެވަނަ ފުރުސަތަކަށް އަޅުގަނޑަށް ހީވަނީ މިހާރު ގާތްގަނޑަކަށް 4 ގަޑި ބައި ނޫނޭ ހަމަ ރަނގަޅު. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ޝަނީފަށް. އާދެ، ޝުކުރިއްޔާ. އަޑު ލިބޭތޯ؟ އާދެ، ލައްބަ، ކުރިއަށް ވަޑައިގަންނަވާ. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑު ދެވަނަ ފުރުސަތަކަށް އަޅުގަނޑު ފުރުސަތެއް ހޯދީ. އެ ހުށަހެޅުމެއް ހުށަހަޅާލަން ވެގެން، ހުށަހެޅުން ހުށަހަޅާލުމުގެ ކުރީގަ އަޅުގަނޑު ވެސް ހަމަ ބޭނުންވޭ. ހަގީގަތަކީ އަޅުގަނޑު މިހާރު ވެސް މި ދަންނަވަނީ އަބްދުﷲ ރިޔާޒުގެ މީގެ އެއްވެސް އިޝޫއެއް ނެތޭ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް އެނގޭ އާންމުކޮށް ހަމަ ނާޒިމް ވެސް އެ ވިދާޅުވި، އިއްޒަތްތެރި މެމްބަރު ނާޒިމް ވެސް އެ ވިދާޅުވި ގޮތަށް، އާންމުކޮށް އެއްވެސް އިއުލާނެއް ނުކޮށް، އާންމު އެންގުމެއް ނެތި މިކަން ކުއްލިއަކަށް މިހެން ވެގެން ދިޔައީމަ އާންމު ސަޕްރައިޒަކަށް މިކަންތައް ވީ. މިއަކީ އެހެން ބަޔަކަށް އާންމު ރައްޔިތަކަށް މީގަ ހުއްދަތަކެއް ލިބުނު ކަމެއް ނޫން. އެއާ ގުޅިގެން އަޅުގަނޑަށް އެނގި ހުރެ މި ވާހަކަ އަޅުގަނޑު މި ބުނަނީ ނުފޫޒުގެ ބޭނުން ކޮށްގެން ދެން ތިބި ދެ މެމްބަރުން ވެސް ހަމަ އައިސްގެން އުޅެނީ. އެމްސީއާ ހަމަ ފޯނުކޮށްގެން އަބްދުﷲ ރިޔާޒު ފުރުސަތު ދިނީތީވެ އެބޭފުޅުން ވެސް ހަމަ އަންނަން ވެގެން މަސައްކަތް ކޮށްކޮށް ހުއްޓާ ފުރުސަތު ދިނީތީވެ އެހެންވެގެން. އެހެންވީމަ މީކީ އަބްދުﷲ ރިޔާޒު އަދި އަބްދުﷲ މުޣުނީ މީކީ ފިރުޝާންގެ މައްސަލައެއް ނޫން މި އުޅެނީ، އިއްޒަތްތެރި މެމްބަރުންގެ މައްސަލައެއް ނޫން މި އުޅެނީ. އަސްލު ގަވާއިދުގެ ތެރެއިން ހާމަކަން ބޮޑު ގޮތެއްގަ އެންމެނަށް ފުރުސަތު ހަމަހަމަކޮށް، އެހެން ނޫނިއްޔާ މި މަޖިލީސް މެމްބަރުންގެ އިމްތިޔާޒްތަކުގެ އިންނަން ޖެހޭނެ އެބޭފުޅުންނަށް އަޅުގަނޑުމެންނަށް އޭތި ގަވާއިދުގަ ފާހަގަ ކުރެވިފަ. އާންމު ރައްޔިތުންނަށް ނުދެވޭ ތަންތަނަށް މިސާލަކަށް ދެވެން ޖެހޭނެ ކަމަށް. އެހެން ނަމަވެސް އެފަދަ ތަފާތު ކުރުމެއް ނެތި މިހެން މިކަން ދިމާވުމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މީ ހަގީގަތުގަވެސް މައްސަލައެއް. އެހެން ނަމަވެސް މި ލިޔެކިޔުންތައް މިހާ ހިސާބަށް ލިބުނީމަ އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ މީ އަޅުގަނޑުމެން ކޮމިޓީން ބެލޭނެ މައްސަލައެއް ނޫންކަން. މީކީ މެމްބަރުގެ ސުލޫކީ މައްސަލައެއް ނޫން މި އުޅެނީ. މި މައްސަލަ އަޅުގަނޑު ހުށަހެޅުމެއްގެ ގޮތުގަ ހުށަހަޅަން ބޭނުންވަނީ އަބްދުﷲ ރިޔާޒުގެ މިކަމުގަ އަޅުގަނޑުމެން ކޮމިޓީން ބެލޭނެ މައްސަލައެއް ނެތްކަމުގަ، އަޅުގަނޑުމެން ކޮމިޓީން ސުލޫކީ މައްސަލައެއް އަބްދުﷲ ރިޔާޒާ ދޭތެރޭ މިކަމާ ގުޅިގެން ބެލެން ނެތްކަމަށް، އަބްދުﷲ ރިޔާޒުގެ ސުލޫކީ މައްސަލައެއް ފާހަގަކުރެވެން ނެތްކަމަށް. އެހެން ނަމަވެސް، ރައްޔިތުންނަށް އިނގޭ ހާމަކަން ބޮޑު ގޮތެއްގަ މިކަން މި ހުއްދަ ދިނުމުގެ ކަންތައް ޕޮލިހާ އެޗްޕީއޭއިން ކޮށްފަ ވާކަމަށް އެހާ ރަނގަޅަށް އަޅުގަނޑުމެންނަށް ސާބިތުވާ ނެތުމާ އެކު، އަޅުގަނޑުމެންނަށް މީތި ހުށަހެޅިދާނެ ސަރުކާރު މަސްއޫލިއްޔަތު އަދާކުރާ ކޮމިޓީއަށް މިކަން ބެލުމަށް އަޅުގަނޑު ހުށަހަޅަނީ އެގޮތަށް. އަބްދުﷲ ރިޔާޒުގެ މައްސަލައެއް ނެތްކަމުން. އެހެން ނަމަވެސް، ދައުލަތުން ކަމާބެހޭ އިދާރާތަކުން އާންމު ރައްޔިތުންނަށް އެއްހަމައަކަށް އެންގުމަކާ ނުލާ މި ދިން ހުއްދަތަކަކީ ކިހިނެއް ދެވިފަ ހުރި ހުއްދަތަކެއްކަން އަޅުގަނޑުމެންނަށް ސާފުވާން ނެތުމާއެކީގަ، މަޖިލީހުގެ މި ރައްޔިތުން މަޖިލީހުގެ ސަރުކާރުގެ މަސްއޫލިއްޔަތު އަދާކުރާ ކޮމިޓީއަށް މި މައްސަލަ ބެލުމަށް ހުށަހަޅަން. އެ ކޮންމެ މެމްބަރެއްގެ މައްސަލައެއް ނޫން. މި ހުށަހަޅަނީ މި ކަން ކޮށްފަ ހުރި ޕޮލިހާ އެޗްޕީއޭއިން ކޮން ގޮތަކުންތޯ ނުފޫޒު، ހަގީގަތުގަވެސް ނުފޫޒުގެ ބޭނުން. އެ އަޅުގަނޑަށް އިނގޭތީ އަޅުގަނޑު މި ބުނަނީ. ސީދާ އެމްސީއަށް ގުޅުއްވާ އެންމެ ފަހުން އަނެއް ދެ ބޭފުޅުން ވެސް އައީ. އެއީކީ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެއީ އުސޫލާ ހަމަތަކާ އުސޫލުގެ ތެރެއިން ކުރެވިފަ ހުރި ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ސިޔާސީ މީސްމީހުން މެދުވެރިކޮށް އެންމެ ފަހުން ފުލުހުންގެ ހުންނަ އެންމެ މަތީ އިސް ވެރިޔާއަށް ގުޅައިގެން ހުއްދަތައް ހޯދަން ޖެހުމަކީ އަޅުގަނޑުމެން މި ބޭނުންވަނީ. އަޅުގަނޑާ އެތައް ޝަކުވާއެއް އަޅުގަނޑު ދާއިރާގެ އެތައް ރައްޔިތުންނެއް ތިމަންނަމެން ނުދެވިފަ، ތިމަންނަ އަންހެނުންނާ ދަރިން މާލޭގައި ތިބި، ތިމަންނަ މިތަނަށް އައިތަނު ތިމަންނަ މިހިރީ ތާށިވެ، ތިމަންނަ ވެސް ނުދެވިފައޭ މިހިރީ ކިޔާ އެތައް ބައިވަރު ގޮންޖެހުމެއް އަޅުގަނޑުމެންނާ ކުރިމަތިވިއޭ. މީކީ އާދައިގެ މިސާލަކަށް ބުނަންޏާ ބައެއް މީހުން އާދައިގެ މައްސަލައެއް ގޮތުގަ ދެކުނަސް މީކީ އާދައިގެ މީ އެތައް ރައްޔިތުންނަށް އަޅުގަނޑުމެންނާ ދިމާ އެތައް އެއްޗެކޭ ކިޔާ ގޮވި މައްސަލައެއް. މިކަން ހަމަ ހަގީގަތުގައި ހިނގީ ރަނގަޅަށްތޯ ގޯސްކޮށްތޯ ބެލެން ޖެހޭނެ. މިކަން ބަލަން ޖެހޭނީ. އަބްދުﷲ ރިޔާޒަށް ހުއްދަ ލިބިގެން އައީމަ އަބްދުﷲ ރިޔާޒު އޮތީ މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ރިޔާޒު އޮތީ އެ ހުއްދަ ލިބިގެން އައިސް އަބްދުﷲ ރިޔާޒުގެ މައްސަލައެއް ނެތް. އެހެން ނަމަވެސް މިކަން އެބަ ޖެހޭ ބަލަން. އަޅުގަނޑު އެ ހުށަހެޅި ގޮތަށް އެ ހުށަހެޅުން އަޅުގަނޑު ހުށަހަޅަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެންވީމަ އަޅުގަނޑު އެ ހުށަހެޅުން ހަމަ ތަކުރާރު ކޮށްލާނަން ރަނގަޅަށްތޯ މި އަޅުގަނޑަށް ހަމަ ސެކްރެޓޭރިއޭޓަށް ފަސޭހަކޮށްލުމަށް. އަޅުގަނޑަށް މި ފާހަގަވީ، އަޅުގަނޑު މިހާ ހިސާބަށް ބެލުމުން އަބްދުﷲ ރިޔާޒުގެ ސުލޫކީ މައްސަލައެއް ނެތްކަމަށާ، އެހެން ނަމަވެސް މިކަން މި ހުއްދަ ދިނުމުގަ ބަލަންޖެހޭ ކަންތައްތަކެއް ހުންނަތީވީމަ، ފުލުހުން އެ ހުއްދަ ދީފަވާ ގޮތް ބެލުމަށް ސަރުކާރުގެ އެޗްޕީއޭ ދެތަނުން. އެޗްޕީއޭ ދެތަނަކު ސަރުކާރަށް މައްސަލަ. އޯކޭ. އެހެން އެ ހުށަހެޅުން އެއޮތީ. ދެން އަޅުގަނޑުމެންނަށް ތާއީދު ލިބިއްޖެނަމަ ހަމަ ކުރިއަށް ދާނެ ވާހަކަ ދަންނަވަން. އަޅުގަނޑުމެންނަށް ފުރަތަމަ ފުރުސަތެއް އެބައިން ހަމަ އަދި އެ ފުރަތަމަ ފުރުސަތެއް އަޅުގަނޑު ބޭފުޅަކު ފުރުސަތު އަރުވާނަން. އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ވިޝާމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އާދެ، ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެން މި ކޮމިޓީއެއްގަ އަޅުގަނޑުމެން ނިންމާއިރު އަޅުގަނޑުމެން މިހާރު މި ލިޔެކިޔުންތަކަށް އަޅުގަނޑުމެން ފުރަތަމަ އެންމެ ފަހުން ބޭއްވި ކޮމިޓީގަ އަޅުގަނޑުމެން ވާހަކަ ދެއްކިއިރު އަޅުގަނޑުމެން ބުނީ މި ލިޔެކިޔުންތަކަށް ބަލާފަ އަޅުގަނޑުމެން ގޮތެއް ނިންމަން ކަމަށް. އެހެންކަމުން މުވައްސަސާތަކުން އަޅުގަނޑަށް ހީވަނީ މި ފުދޭވަރަކަށް ރަނގަޅަށް ބޭފުޅުން ލިޔެކިޔުންތަކަށް އަޅުގަނޑުމެންނަށް ފޮނުވާފަ އެބަ ހުރިހެން. އެހެންވީމަ ލިޔެކިޔުންތަކުން އެގޮތަށް ހުއްދަ މިބުނީ ދީފަ އޮތީއެކާ ހަގީގަތުގަ އަޅުގަނޑުމެން މި ކޮމިޓީއަކު މިކަމުގަ މާބޮޑު ކަމެއް އަޅުގަނޑުމެންނަކަށެއް ކުރެވޭކަށެއް ނޯންނާނެ. އެހެންވެއްޖިއްޔާ އަބްދުﷲ ރިޔާޒުގެ ސުލޫކީ މައްސަލައެއް ނެތްކަމަށް އަޅުގަނޑުމެން މިބުނީ މި ކަނޑައަޅަން ޖެހޭނެ. ދެން އެ ނޫން ހާލަތެއްގަ މި ކަމަކީ އާންމު ރައްޔިތުންނާ ގުޅުން ހުރި ކަމެއް ވެއްޖިއްޔާ، އަދި އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މި ހާލަތުގަ ގިނަ ބަޔަކު އެބަ ތިބިކަން މާލޭގެ އެކި ތަންތަނުގަ އެ ގޮތްގޮތުން މާލެ އައިސްފަ އަދި ރަށަށް ދާން ބޭނުންވެފަ ނުފުރި. އެހެން ވެއްޖިއްޔާ އެމީހުން އެ އަނެއް ރަށަށް ފޮނުވުމަށް ނުވަތަ މާލޭގެ ތިބި، މާލޭގެ ނިސްބަތްވާ މީހުން ރަށްރަށުގަ ތިބި މީހުން މާލެއަށް ނާދެވިފަ. މި ދެބައި މީހުން މި ގެންދިޔުމުގަ އަދި ގެނެވުމުގަ ލަސްކަމެއް އުޅޭ ކަމަށް ވަންޏާ، އެކަމުގަ ސަރުކާރުން އަމަލު ކުރަން މި ގޮތެއް ބަލަން އަޅުގަނޑުމެންނަށް މި ބުނީ އެހެން ކޮމިޓީއަކަށް މި ރިކޮމެންޑް ކުރެވިދާނެ އެކަން ބަލަން. ދެން އަޅުގަނޑު އަނެއް މި އަނެއް މީގެ އާދަމް ޝަރީފް، އަނެއް އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފްގެ ތޯ މި ދެ ކޮމިޓީގައި ދެއްކި ވާހަކައަކަށް އަޅުގަނޑު ހަމަ އެއްވެސް ގޮތަކަށް ތާއީދެއް ނުކުރަން. އެއީ ހަމަ ވަކި އުސޫލުގެ ވާހަކަ ދައްކަން އަޅުގަނޑު ދެކޭ ގޮތުގަ އަނެއް މި އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފް މިއަދު އުސޫލުގެ ވާހަކަ ދެއްކީމަ ކަމަކު ނުދާނެ. އާދަމް ޝަރީފް އުސޫލުގެ ތެރޭ ކަންތައް ކޮށްގެން އުސޫލުގެ ތެރެއިން ނާއިންސާފުން ކިތަންމެ ކަމެއް ހަމަ ކުރިމަތިލާފަ ތިބި ކިތަންމެ މެމްބަރުން އެބަ ތިބި މި އަނެއް 19 ވަނަ ރައްޔިތުން މަޖިލީހުގަ ވެސް. އަދި އޭރުގެ ޑިފެންސް މިނިސްޓަރަކަށް ހުންނަވައިގެން ކަންތައް ކުރިގޮތް ވެސް އަޅުގަނޑުމެންނަށް ދިވެހި ރައްޔިތުންނަށް މާ ބޮޑަށް ސާފުވާނެ އިނގޭތޯ. އެހެންވީމަ މި ނުފުރިގެ މާލޭގަ ތިބި މީހުންގެ ތެރޭގައި ހަމަ އޭގެ މީހުން ތިބެދާނެ. އެހެންވީމަ މިވަގުތުގަ އެގޮތަށް މިބުނީ އާދަމް ޝަރީފް ވެސް މިބުނީ ވާހަކަ ނުދެއްކުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މިކަންކަމުގަ. ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުން މިހާރު މި ދެވަނަ ފުރުސަތު މި އަރުވަނީ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ރާއީ. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑު ވެސް ފާހަގަކޮށްލަން ބޭނުންވަނީ އިނގޭތޯ، މިއަދު އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަރީފް ވަރަށް ޖޯޝުގަ ފާޅުގަ މިގޮތަށޭ ކަންތައް އުސޫލޭ މިކަހަލަ ކަންތައްތައް ވާހަކަ ދެއްކީމަ އިނގޭތޯ، އަޅުގަނޑުމެން ހަމަ ލަދުގަނޭ. ވިސްނަވާ، އަޅުގަނޑުމެން މީގަ މި ވާހަކަ ދެއްކީ ހަމަ ފުރަތަމަ ދުވަހުވެސް އަޅުގަނޑު މި ވާހަކަތައް މި ކޮމިޓީގަ ދެއްކެވިއިރުވެސް ހަމަ އެބޭފުޅާ ހުރި ހަމަ އެގޮތަށް ހުށަހެޅުން ވެސް އިނގޭތޯ. ދެން މިއަދު އަޅުގަނޑުމެން އިއްޒަތްތެރި އެއްވެސް މެމްބަރަކު ނޫން އިނގޭތޯ، އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ރިޔާޒުގެ އަބުރު ކަތިލައިގެން އުޅެނީކީ. އެ ލެއްވި ފޮޓޯއަކުން އެ އަމިއްލަފުޅަށް ކަންނޭނގެ އެ ކަމެއް ވީ. ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަކީ ވެސް މިއަކީ ހަމަ މި ހުރެ ބަހައްޓާފަ ވަރަށް ޖޯކު ކަމެކޭ، މިހެންނޭ، މިހެންނޭ. ކޮންމެ މީހެއްގެ 87 މެމްބަރުންގެ މައްސަލަ، ސުލޫކީ މައްސަލައެއް ހުދު ހަމަ އިއްޒަތްތެރި މެމްބަރު ޝަރީފް ހުށަހެޅުއްވިޔަސް މި ކޮމިޓީގެ މެންޑޭޓު ތެރޭ އެކަން ބަލަން އެބަ ޖެހޭ އިނގޭތޯ. އެކަން ބަލަން އެބަ ޖެހޭ. ދެން ކުރީގަ ޑިފެންސް މިނިސްޓަރަކަށް ކުރައްވާފައި ބޭފުޅެއް އެޒާތުގެ ވާހަކަފުޅުތައް ދެއްކެވީމަ އިނގޭތޯ، މީ ވަރަށް ލަދުވެތި ކަމެއް. އެ ކަން ހިނގާފަ އޮތް ގޮތް މިސާލަކަށް މެމްބަރުގެ މައްސަލައެއް ނެތި. އެހެންވިޔަސް މުއައްސަސާއަކުން ވެސް ކަން ހިނގާފަ އޮތީ ނޫނީ ގޯސްކޮށް ކަމެއް ކޮށްފަ އޮތިއްޔާމު އެކަމެއް ބަލަން ޖެހޭނެ. ދެން އެކަމެއް އެ ގޯސްކަމެއް ރަނގަޅެއް ނުކުރެވޭނެ އިނގޭތޯ. ކިތަންމެ ވަރަކަށް ކިތަންމެ ޖޯޝުން ކިތަންމެ ހަމަ ފުންމައިން އަރާ އެ ވާހަކަ ދެއްކިޔަސް ހަމަ ގޯސްކަންތައް އިންނާނެ. ގޯސްކޮށް އެ ހުދު އަޅުގަނޑު ކުރިޔަސް އަދި ހުރިހާ މެމްބަރުން ކުރިޔަސް އެކަން ކަންތައް އިންނާނެ. މީގެން އަޅުގަނޑުމެންނަށް ފެންނާނެ އިނގޭތޯ. މިއަދު އަޅުގަނޑުމެން މި ކޮމިޓީގަ މިކަންތައްތައް ރަނގަޅަށް ހަމަ ނުބަލައިފި ކަމަކު ވަންޏާމު ދެން ހަމަ ހުށަހެޅިގެން އަންނަ މައްސަލައެއްގަ ވެސް އަޅުގަނޑުމެންނަކަށް ހަމަ ނޯންނާނެ އިނގޭތޯ އެކަންތައް ބެލޭކަށް. ހަމަ ކޮންމެސް މީހުން ބުނާނެ މިޔަކީ ވެސް ހަމަ ބަލަން ޖެހޭ މައްސަލައެއް ނޫނޭ. އެހެންވީމަ ބަލާގެން ނުވާނެ. އެހެންވީމަ އުސޫލާ ހަމަޔާ މިގޮތަށް ވާހަކަ ދައްކަކުގަ ވަންޏާ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަބްދުﷲ ރިޔާޒްގެ މައްސަލައެއް އޮވެގެންނެއް ނޫން އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެންނަށް ސާފުވެއްޖެ މައްސަލައެއް ހުރެ، އަބްދުﷲ ރިޔާޒްގެ މައްސަލަ. އެކަމަކު އިއްޒަތްތެރި މެމްބަރު ސަނީފް ވިދާޅުވި ގޮތަށް މީގަ މައްސަލަތަކެއް ގޯސްކޮށް ގޮއްސަ އެބަހުއްޓޭ. އޭގެ ސަބަބުން ހަމަ ހުދު ހަމަ އެ މެމްބަރާ ދިމާލަށް ވެސް ހަމަ އަޅުގަނޑު ވެސް ދުރިން ސޯޝަލް މީޑިއާގަ އެކި ގޮތްގޮތަށް ހަމަ އާއްމު ރައްޔިތުން ވެސް ހަމަ ފުރައްސާރަޔާ އެކި ގޮތްގޮތަށް ކޮށްފުރި ކަންތައްތައް. އެހެންވީމަ އެއީކީ ރަނގަޅު ކަންތައްތަކެއް ނޫން. އަޅުގަނޑު އެކަން ފާހަގަކޮށްލީ. ޝުކުރިއްޔާ މުގައްރިރު. އާދެ، އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ނަޝީދު އަބްދުﷲ. މި އަޅުގަނޑު ހުށަހަޅަން މިހާރު އިއްޒަތްތެރި މެމްބަރަކު ވިދާޅުވެއްޖެ ދެ މެމްބަރަކު ވަކިން ހަމަ އަނެއްކާ ނުފޫޒުގެ ބޭނުން ކޮށްގެން މިތާނގަ އަނެކަތި ކުރި ކަމަށް. އެހެން ވެއްޖެއްޔާ މިތާ ހުށައެޅުމެއް ހުށައެޅިޔާ ހުށައެޅުމަކަށް ތާއީދު ލިބިއްޖާ ކޮންމެހެން ސިޓީއަކުން ނުފޮނުވިޔަސް ބެލޭނެ ކަންނޭނގެ އެ ތާއީދު ކޮށްގެން ވޯޓަށް އަހައި. އެހެން އަޅުގަނޑު ހުށަހަޅަން އެ ތިން މެމްބަރުންގެ މައްސަލަ މި ކޮމިޓީ ތެރެއިން ހުށަހަޅައިގެން އެ ތާއީދު ލިބިއްޖެ ކަމަށް ވެއްޖާ ބެލޭނެތޯ ފުރަތަމަ އިއްޒަތްތެރި މުގައްރިރު އަރިހުން. އަދި އަޅުގަނޑު ސެކްރެޓޭރިއޭޓަށް ދަންނަވާލަން ކިހިނެއްތޯ އަޅުގަނޑުމެން ގަވާއިދު ގޮތީ ސީދާ އަޅުގަނޑަށް ޔަގީން ނުވާތީވީމަ ކޮމިޓީ ތެރޭގަ ހުށަހަޅައިގެން ހަމަ އަޅުގަނޑުމެންނަށް ބެލިދާނެތޯ ތާއީދު ލިބިގެން ވޯޓަކަށް އަހައިގެން. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެ އަޅުގަނޑު ހުށަހެޅުމެއް ހުށަހަޅަން އެގޮތަށް ތާއީދު ލިބި، މިބުނީ ވާން އިން ކަމަށް ވެއްޖާ ވާން ނެތިއްޔާ އެކަން ހަމަ އަޅުގަނޑު ޖެހެނީ ދޫކޮށްލާފަ ސިޓީއަކުންތޯ ހުށަހަޅަން. ލައްބަ. އެހެން އަޅުގަނޑު މި ބަލަނީ ސެކްރެޓޭރިއޭޓުން އެކަން ސާފުކޮށްދެއްވާނެ ކަމަށް ހަމަ އިރުކޮޅެއް ތެރޭގަ. ސައުދަތު. އާދެ. އާދެ، އާދެ. އާދެ. އަޅުން މިހާރު މި ފުރުސަތު އަރުވަނީ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޣައްސާން މައުމޫން. އަޅުގަނޑު ހަމަ އެދެން އިނގޭތޯ އަޅުންމެންގެ މި ހަމަ މައްސަލައަށް ފޯކަސް ކޮށްދެއްވުމަށް. އެ އަޅުންމެން ހަމަ ޓައިމް ރަންވާނެ. އަޅުން މި އުއްމީދު ކުރަނީ އަޅުންމެން ވީހާވެސް އަވަހަކަށް މި ދެވަނަ ފުރުސަތު ނިންމާލާފަ އަޅުންމެން މީގަ ގޮތެއް ހަމަ ނިންމަން. އެއީ ހުށަހެޅުންތަކެއް ވެސް އެބަހުރި ތާއީދު ލިބިފަ. އެއީ ހަމަ އަޅުގަނޑުގެ މިހާރު ފޯކަސް ހުރި ގޮތަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޣައްސާން. އެހެންވީމަ އަޅުގަނޑަށް ފުރުސަތެއް ނުލިބޭނެތޯ ހުށަހެޅުމެއް ހުށަހަޅާކަށް؟ ނޫނޭ، އަޅުގަނޑު ފުރުސަތެއް އަރުވާނެ އެކަން ހަމަ ސާފުކޮށްލާފަ އިނގޭތޯ؟ ކުރިއަށް ވަޑައިގަންނަވާ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޣައްސާން މައުމޫން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އަޅުގަނޑު ހަމަ މި ވަގުތު ސަލާމަތް ކުރުމުގެ ގޮތުން މި ފުރުސަތު މި ހޯދީ. އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވެސް މިހިރީ ރައްޔިތުން ވޯޓްލައިގެން ހޮވިގެން އައިސް ރައްޔިތުން މަޖިލީހުގެ މެމްބަރަކަށް ކުރިން އަދާކުރި ވަޒީފާގެ ހައިސިއްޔަތަކުން ނޫން. އަދި އަޅުގަނޑުމެން ފޯކަސް ކުރަން ޖެހޭނީ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންގެ އިމްތިޔާޒާ ސުލޫކު ކޮމިޓީގެ އިހްތިސޯސްގެ ތެރޭގަ މަސައްކަތް ކުރަން. އެހެންކަމުން މި މައްސަލަ އަޅުގަނޑުމެންނަށް ހުށަހެޅިފަ އޮތީ މެމްބަރު އަބްދުﷲ ރިޔާޒްގެ އިމްތިޔާޒާ ސުލޫކު މައްސަލައެއް އޮތްތޯ ބެލުމަށް. އެކަން ނެތްކަން ވާތީ ހަމަ އަޅުގަނޑަށް ހީވަނީ މި ހުށަހެޅިފަ އޮތް ގޮތަށް މި މައްސަލަ މި ހިސާބުން ކްލޯޒް ކޮށްފަ ހުށަހެޅުއްވި ފަރާތަށް އަބްދުﷲ ރިޔާޒްގެ މައްސަލައެއް ނެތްކަމަށް ވާނީ ދަންނަވަން. ދެން އެ މުއައްސަސާތަކުގެ މައްސަލައެއް ހުރިކަމުގަ ވަންޏާ އެކަމާ ގުޅޭ ކޮމިޓީއަކަށް އެބޭފުޅުން ޖެހޭނީ އަލުން މައްސަލަ ހުށަހަޅުއްވަން ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ މީންވައިލް އަޅުގަނޑު މި ބަލަނީ ހަމަ ސެކްރެޓޭރިއޭޓުން އެކަން އަޅުގަނޑަށް ޔަގީން ކޮށްދެއްވަނީ ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން މީގަ ހަމަ ނިންމުމަކާ ހިސާބަށް ދާންވީ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. މިހާރު އަޅުގަނޑުމެންނަށް ދެ ހުށަހެޅުމެއް ހަމަ ގާތްގަނޑަކަށް ލިބިފަ، ދެ ހުށަހެޅުމަކަސް ތިން ހުށަހެޅުމެއް އައިސް އެހެންނަމަވެސް، ދެ ހުށަހެޅުމަކަށް އަޅުގަނޑަށް ތާއީދު ލިބިފައި. އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ނާޒިމްގެ ހުށަހެޅުމާ، އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ހާރޫންގެ ހުށަހެޅުމާ. ދެން އަޅުގަނޑަށް ހަމަ ފާހަގަވި ވަރަށް ބޮޑަށް އެ އެލައިން ވެފައިން ދެ ހުށަހެޅުން ކަމަށް. ދެން އޭގެ އިތުރުން އަޅުގަނޑަށް ފާހަގަވި އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ނާޒިމް ހަމަ ރެކޮމެންޑޭޝަނެއް ގޮތަށް އަޅުގަނޑުމެންގެ އެ މި ހަމަ ނިންމުމުގަ ފާހަގަކުރަން ބައެއް ކަންތައްތަކެއް. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ މި ދެ ނިންމުން، ދެ ހުށަހެޅުން އެއްގޮތް ކޮށްލާފަ އަޅުގަނޑުމެން ވޯޓަށް އަހަން. ކިހިނެއްތޯ އެކަމުގަ ފެނިވަޑައިގަންނަވާ ގޮތަކީ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ނާޒިމް އަދި ހާރޫން؟ އަޅުގަނޑު ތާއީދު، މައްސަލައެއް ނެތް. އަޅުގަނޑުގެ މައްސަލައެއް ނެތް. އެއްގޮތް ކޮށްލާފަ ހަމަ ކުރިއަށް ގެންދަން. އަޅުގަނޑު މައްސަލައެއް ނެތް، ހަމަ އެއްގޮތް ކޮށްލަދެއްވުން. އެހެން އަޅުގަނޑަށް އެދެން އިނގޭތޯ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ނާޒިމް ހުށަހަޅުއްވާ ދެއްވުމަށް އެއްގޮތް ކޮށްލާފަ. އެއްގޮތް ކޮށްލާ މި އަޅުގަނޑުމެން އެއް ހުށަހެޅުމަކަށް ހަދާލަން. އެދެން އަޅުގަނޑަށް ހީވަނީ މި އިއްޒަތްތެރި މެމްބަރު ތިނަދޫ ސަނީފް އެ ހުށަހެޅުން އެ ތަންކޮޅެއް ތަފާތު ހެން އެ ހުށަހެޅުން. އެ ފިރުޝާނު މި ބުނި މާލެއާ ކަންތަކުގަ އިތުރު މައްސަލަ އުޅޭކަމަށް ވަންޏާ ވަކި މައްސަލައެއް ގޮތުގަ އަޅުގަނޑުމެން ޖެހޭނެ ހަގީގަތުގަ މި ކޮމިޓީއަށް ހުށަހަޅަން. މިހާރު އަޅުގަނޑު ދަންނަވާލީ އެނެ އަޅުގަނޑުގެ މި ހުށަހެޅުމަކީ މިހާރު އަޅުގަނޑުމެން މި ލިޔެކިޔުންތައް ގެނެސް ބެލިއިރުގަ އަބްދުﷲ ރިޔާޒްގެ، އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ރިޔާޒްގެ އެނެ ސުލޫކީ މައްސަލައެއް ނެތްކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަވާތީ މި މައްސަލަ، މި މައްސަލަ ނެތްކަމަށް އަޅުގަނޑުމެން ނިންމާ. އެހެން ނަމަވެސް، މީގެ އިތުރު ރެކޮމެންޑޭޝަނެއް ގޮތުގަ ހިމަނަން މި ސަރުކާރުން މި ހައްދަވާ ގަވާއިދުތައް މިއަށްވުރެ ބޮޑަށް ރައްޔިތުންނަށް ހާމަވާނެ ކަހަލަ ގޮތަކަށް މި ބަހައްޓަން ފެންނަ ކަމަށް އަޅުގަނޑުމެން ރެކޮމެންޑޭޝަނެއް ލާން. އޭރަށް އެދޭ ގޮތަށް ލާފަ ނިންމަން އަޅުގަނޑަށް ފެނޭ. އިއްޒަތްތެރި މެމްބަރު ހާރޫން އެބައޮތްތޯ އެއަށް އިތުރު ވޯޑެއް؟ ނޫން، ރަނގަޅު އެބަވެސް. މުގައްރިރު. އާލަމް. އާދެ، އަޅުގަނޑު ތިނަދޫ ދެކުނު ދާއިރާ ސަނީ. އިނގޭ އަޅުގަނޑު ހުށަހެޅި ހުށަހެޅުން އަސްލު ކުޑަކޮށް އޮޅިފަ އޮތީމަ އަޅުގަނޑު ހުށަހެޅި ނާޅަން މުބުނިޔާ މި ފިރުޝާނާ މައްސަލަ. އަޅުގަނޑު ކަރަންޓު މައްސަލައަކުން މިލާން ބުނި މި އުޅެނީ. އަޅުގަނޑު ދެންނެވީ އޭތި ސާފުކޮށްލަ ދޭންވެގެން. އިނގޭ އަޅުގަނޑު ދެންނެވީ އެބޭފުޅުން ވެސް އައީ މަޖިލީހަށް އެބޭފުޅުން ހުށަހެޅުއްވި. މަޖިލީހުގެ އަމީން އާންމަށް ހުށަހެޅުއްވި އެބޭފުޅުން ފުރުސަތު ހޯދަން ނުލިބުނު. އެކަމަކު ރިޔާޒަށް އެ ފުރުސަތު ލިބުމާ ގުޅިގެން އޭގެ ފަހުން އެބޭފުޅުން ވެސް މި އެމްސީއަށް ގުޅައިގެން އެހެންވީމަ އަޅުގަނޑުގެ އަސްލު ހުށަހެޅުމަކީ ހަމަ ނާޒިމްގެ ހުށަހެޅުމާ ވެސް އެއްގޮތް ހުށަހެޅުމެއް. ރިޔާޒުގެ މައްސަލައެއް ނެތްކަމަށް. އެހެން ނަމަވެސް ހުއްދަ ދިން ފަރާތުގެ ހުއްދަ ދިނުންތައް ސާފު ނުވާކަމުގެ އެހެންވީމަ އެކަމާ ގުޅުންހުރި ކޮމިޓީއަކަށް އަޅުގަނޑުމެން އެދެން އެ މައްސަލަތައް އެ ބައްލަވާ ދެއްވުމަށް. ހުއްދަ ދިން ފަރާތްތަކުގެ ހުއްދަ ދެއްވުންތައް ސާފު ނުވާ ކަމަށް، ހުއްދަ ދިނީ ކޮން އުސޫލަކުންތޯ؟ އެހެންވެ، ހަމަ ދާދި އެއްގޮތް އަޅުގަނޑު ވެސް ހުށަހެޅީ އެގޮތަށް އެއީ ރިޔާޒްގެ މައްސަލައެއް ނެތްކަމަށް. އެހެން ނަމަވެސް، ހުއްދަ ދެއްވި ފަރާތްތަކުގެ އެ ޕޮލިހާ އެޗްޕީއޭ ހުއްދަ ދެއްވީ ކޮން ގޮތަކުން ކަމެއް ސާފުވާން ނެތީމަ އެކަން ބަލާދެއްވުމަށް އެކަމާ ގުޅުންހުރި ކޮމިޓީއަކަށް ހުށަހެޅުއްވަ ދޭން. ދެން އަޅުގަނޑު އެދެން ވާހަކަ އެހެން މެމްބަރަކަށް މިއަށް ތާއީދު ކޮށްދެއްވުން. އާދެ، އަޅުގަނޑުމެންނަށް ހަމަ ސާފު ވެއްޖެ ކަންނޭނގެ އަޅުގަނޑަށް ދެން ހަމަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑަށް ހަމަ ޔަގީނުންވެސް އެ ހުށަހެޅުމާގެން ކުރިއަށް ދެވޭނެ އިތުރު މެމްބަރަކު އެ ތާއީދު ކުރައްވައިގެން. އެހެން ނޫނީ އަޅުގަނޑުމެން މަގުބޫލު ކުރަނީ މިހާރު މިއޮތީ އެއް ހުށަހެޅުން ކަމަށް އެ ތާއީދު ލިބިފަ. ދެން ސެކްރެޓޭރިއޭޓަށް ބަލާލެވިއްޖެތޯ އަޅުގަނޑުމެންނަށް މިހާރު މި އޮތް ގޮތެއް؟ މި އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ނަޝީދު އަބްދުﷲ ވިދާޅުވި ކަންތައް އަޅުގަނޑުމެންނަށް ކޮމިޓީއަށް ވަގުތުން ހުށަހަޅާ ނޫނީވިއްޔާމު އަޅުގަނޑުމެން ހަމަ ވަކިން ސިޓީއަކުން އެދިލައްވަންތޯ ޖެހޭނީ. އެކަން އަޅުގަނޑަށް ހަމަ ސާފުކޮށްލަން މި ބޭނުންވަނީ. އަނެ، ކޮމިޓީއަށް ވަކިން އަޅުގަނޑަށް ބޮޑަށް ސާފެއް ނުވޭ ނަޝީދު ވިދާޅުވި އެއްޗެއް. އަދި ސާފުވާ ގޮތަށް ވިދާޅުވެދެއްވާނެތޯ ފާރު؟ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ނަޝީދު ވިދާޅުވީ މި ކޮމިޓީއަށް މިހާރު އެހެން ދެ މެމްބަރެއްގެ ހަމަ މި ވަގުތު ހުށަހެޅިދާނެތޯ މައްސަލައެއް ބަލާދިނުމަށް. ދެން އޭތި އެހެން ބޭފުޅުން ތާއީދު ކުރައްވައިގެން ވޯޓަށް އަހައިގެން ކުރިއަށް ގެންދެވިނަމަ އެއީތޯ އޮންނާނެ ގޮތަކީ ނޫނީވިއްޔާމުން އަޅުގަނޑަށް ޔަގީންކޮށްދޭންވޭ ހަމަ ވަކިން މައްސަލައެއް ގޮތުގަ ހުށަހަޅަންތޯ ޖެހޭ. ޗެކް ކޮށްލާނީ ބެ. އަޅުގަނޑަށް ހީވަނީ ބެލޭނެހެން އެ މިކަމާ ގުޅުންހުރި ގޮތަކަށް އެ ހުށަހެޅުން މި މައްސަލަޔާ ގުޅިގެން ކަމަށް ވެއްޖިއްޔާ. އަޅުގަނޑަށް ހީވަނީ އެ ހުށަހެޅުން މިހާރު ކޮމިޓީއަށް ހުށަހެޅިފަ މިއޮތް މައްސަލަޔާ ގުޅިގެން ކަމަށް ވެއްޖިއްޔާމު އަޅުގަނޑަށް ހީވަނީ ހަމަ ކުރިއަށް ގެންދެވޭނެހެން. އެކަމަކު ހަމަ އެ އިތުރު މައްސަލައެއް ކަމަށް ވަންޏާމު ވަކިން ކޮމިޓީއަށް މައްސަލައެއް ގޮތަށް ހުށަހަޅަން ޖެހޭނެ. މިހާރު އެހެން ކޮމިޓީތަކުގެ ގޮތަށް ހުށަހަޅަން ތާއީދު ލިބިއްޖެ ކުރިއަށް ދެވޭ ކަންތައްތަކުގަ. އެހެންވީމަ މި އަހާލީ ކަންތައް އެއް ގޮތަށް. އެ ގުޅުން ހުރި މައްސަލައެއް ނަޝީދު އެ ހުށަހެޅުއްވީ. ހަމަ އެ އެއް ކޭސްއެއް އެއް ކަމެއް އެއާ ގުޅުން ހުރި އިޝޫއެއް އެ ހުށަހެޅުއްވީ އެގޮތަށް. އާދެ، ހަމަ އެ ހުށަހެޅުމެއް ގޮތަށް ހުށަހެޅިއްޖާ ތާއީދު ލިބިގެން ވޯޓަށް އެހީމަ އެ ހުށަހެޅުން ފާސްވެއްޖެ ހަމަ ކުރިއަށް ގެންދެވޭނެ. އާދެ، ސާފުވެއްޖެ ކަމަށް އަޅުގަނޑު މި ގަބޫލު ކުރަނީ. މުހައްމަދު ނަޝީދު، އިއްޒަތްތެރި މެމްބަރު. އެހެންވީމަ އަޅުގަނޑު އެބަ ހުށަހަޅަން މިހާރު އިއްޒަތްތެރި މެމްބަރަކު އެބަ ވިދާޅުވޭ ދެ މެމްބަރަކު މަގާމުގެ ނުފޫޒު ބޭނުން ކޮށްގެން ކޮމިޝަނަރަށް ގުޅާ. އެހެންވީމަ އެގޮތަށް ވިދާޅުވާ ކަމަށް ވެއްޖެއްޔާ އެ ދެ މެމްބަރުންގެ މައްސަލަޔާ އަދި މަޖިލީހުގެ ރައީސް އެ ދުވަހު އެ ދިޔައީ ކޮން އުސޫލަކުންތޯ ބަލާފަ އެކަންތައްތައް ވެސް ރައްޔިތުންނަށް ހާމަކޮށްދެއްވާ. އެ ދުވަހު އަޅުގަނޑު މި ދަންނަވަނީ ރައްޔިތުންގެ މަޖިލިސްގެ ރައީސް އެބަހުރި ބަނދަރުމަތީގަޔާ އަދި މި އެސްޓީއޯ ގުދަނަށާ ތަންތަނަށް ގޮސް. އެހެން އެ ދެ މައްސަލަ ވެސް ބެލޭނެ ގޮތެއް މި ކޮމިޓީން ކޮންމެސް ބޭފުޅަކު މިއަށް ތާއީދު ކޮށްދެއްވައިގެން އެހެން ނޫންކަންނޭނގެ ހަމަހަމަ އުސޫލަކަށް ވާނީ. ވަކި ބައެއްވީމަ ނުބަލާ، ވަކި ބައެއްވީމަ ބަލާ. ދެން އަޅުގަނޑަށް އެނގޭ މިހެން ބުނާއިރުވެސް މެޖޯރިޓީން ކަން މިކަން ނިންމާނީ. މެޖޯރިޓީން ބޭނުމެއް ނުވާނެކަން އިދިކޮޅުގެ އެއްވެސް ނިންމުމަކަށް ތާއީދު ކުރާކަށް. މި ވީހާތަނަސް މަޖިލިސްގަ ފެންނަމުންދަނީ މިކަންތައްތައް. އެހެން ޑިމޮކްރަސީއަށް ލޯބިކުރާ، ޑިމޮކްރަސީއޭ މި ވާހަކަ ދައްކާ ބޭފުޅުން މިކަންތައްތައް ހިނގާބާށޭ ބަލާލަން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ނޫނޭ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި އަޅުގަނޑު ހަމަ މި ކޮމިޓީއަށް ވަކި މައްސަލައެއް ހުށަހެޅި ވެއްޖެ. އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް މި ދަންނަވަނީ އެ އުސޫލަކުން ނޫނޭ މި ކޮމިޓީ ކުރިއަށް ދާނީކީ. އަޅުންމެންގެ ކޮމިޓީގެ މެމްބަރުން ހަމަ ގަވާއިދުގެ ތެރެއިން ނިންމާ ނިންމުމުގެ ތެރެއިންނޭ. ހަމަ ޔަގީންކަން ދެން އަޅުގަނޑު އެކަން ހިފެހެއްޓުމަށް ވެސް ކުރެވެން ހުރިހާ މަސައްކަތެއް ކުރާނަން. އަޅުގަނޑު މިހާރު ހަމަ އެންމެ ފަހު ފުރުސަތު މި އަރުވަނީ އާދަމް ޝަރީފަށް. އިއްޒަތްތެރި މެމްބަރ އާދަމް ޝަރީފް. އާދެ، މި އަޅުގަނޑު މި ފުރުސަތުގެ ބޭނުން މި ކޮށްލީ މި ތަނުގަ ދެކެވުނު ވާހަކައިގަ ދެން ހަމަ ކޮންމެހެން ވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ހަމަ މި މަޖިލިސްގެ މެމްބަރުންނަށް ވެސް އަދި އެހެން ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވަން ޖެހޭނެ ކަމަށް ފާހަގަކުރެވޭ. އެއީ މީޑިއާގަ ކުރި މަސައްކަތް ކުރައްވާފަ ހުންނެވި ބޭފުޅެއް މުހައްމަދު ވިސާމަކީ. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އެހެން ބޭފުޅަކު ވެސް މި އިޝާރާތެއް ކުރެއްވި. މި މަޖިލިސްގެ މެމްބަރުންގެ އިމްތިޔާޒްތަކާ މިކަމާ ބެހޭ ކޮމިޓީގަ ވާހަކަ ދެއްކުމުގެ އަޅުގަނޑަށް އެ ފުރުސަތު ނޯންނާނެ ކަމަށް. އެއީ އަޅުގަނޑު ކުރިން ކޮށްފައި މަސައްކަތެއްގަ މި އަޅުގަނޑަށް ތުހުމަތު ކުރާ ކަމެއްގަ އޮތް ކަމެއްގެ މައްޗަށް ރިއާޔަތްކޮށްފަ އިނގޭތޯ. މީގަ އަޅުގަނޑު ވަރަށް ސާފުކޮށް ދަންނަވަން ބޭނުން. ރައްޔިތުން މަޖިލިސްގެ ހިމާޔަތާ ރައްކާތެރިކަން ބެލެހެއްޓުމަށްޓަކާ ރައްޔިތުން މަޖިލިސްގެ ރައީސްގެ އެންގެވުމުގެ މަތިން ދިވެހި ސިފައިން ކޮށްފައި އެއްވެސް ކަމެއްގައި އަޅުގަނޑުގެ އެއްވެސް އިރުޝާދެއް ނުވަތަ އަޅުގަނޑުގެ އެއްވެސް އޯޑަރެއް އޮވެގެން ކޮށްފައި ގާނޫނާ ގަވާއިދާ ޚިލާފަށް އެއްވެސް ކަމެއް ނޯންނާނެ. އަދި ސިފައިން ގަވާއިދާ ޚިލާފު ކަމެއް ކޮށްފަ އެއްކަމުގަ ވިޔަސް ވެސް އެކަމާ ބެހޭ ގޮތުން ކުރަންޖެހޭ މަސައްކަތެއް އޭރު ދިފާއީ ވަޒީރަކަށް އަޅުގަނޑު ހުރެގެން އޮންނާނެ ކޮށްފަ އިނގޭތޯ. ދެން އެހެންނަމަވެސް މިކަހަލަ ވާހަކަތައް މި ދައްކަނީ ކީއްވެގެންކަން އަޅުގަނޑުމެންނަށް އެނގޭ. އެކަމަކު އަޅުގަނޑު އޭގަ ހަމައެކަނި މި ތިބޭފުޅުންނަށް ސާފުކޮށްލަދޭން ބޭނުންވީ އަޅުގަނޑުގެ އޯޑަރެއް ނުވަތަ އަޅުގަނޑުގެ އިރުޝާދެއް ނުވަތަ އަޅުގަނޑު ހިތްވަރު ދީގެން ކޮށްފައި އެއްވެސް ކަމެއް ނޯންނާނެކަން. ހަމަ އެކަން އެ ރެކޯޑަށްޓަކާ ދަންނަވާލަން ބޭނުން. އަޅުގަނޑުމެންނަކަށް ނޯންނާނެ ތުހުމަތު ކުރެވޭކަށެއް ގޭންގް އުޅޭތީ ނުވަތަ ގޭންގް މީހުންތަކެއް ގޮވައިގެން މި ރަށްރަށަށް ދަތުރުކުރާ ނިކަމެތި އަންހެން ކުދިން ކިޑްނެޕް ކުރުމާ، އެމީހުން މެރުމާ، މިކަހަލަ އެއްވެސް ކަމެއްގެ އެއްވެސް ތުހުމަތެއް އަޅުގަނޑުމެން މައްޗަކަށް ނޯންނާނެ. މި މަޖިލިސް ހިނގާފައި ކަމަކީ އެއީ ކަނޑައެޅިގެން އޭރު ހިނގާދިޔަ ކަންތައްތަކެއްގެ ތެރޭގަ މަޖިލިސްގެ ރައީސްގެ އިރުޝާދަކަށް ސިފައިން ނަގަންޖެހުނު ޑިސިޝަންތަކެއް ނަގާފަ އެހެރީ. އެކަންކަމާ ގުޅިގެން ގާނޫނާ ގަވާއިދާ ޚިލާފު ކަމެއް އޮވެއްޖެ ކަމަށް ވެއްޖެއްޔާ، އަޅުގަނޑަށް ހީވަނީ މާ ރަނގަޅުވާނެ އެކަމާ ބެހޭ ނިޒާމާ ބެހޭ މައްސަލައެއް މުގައްރިރު. މައްސަލައާ ބެހޭ ތަންތަނުން މި މައްސަލަ ބަލައިގެން ކުރިއަށް ގެންދިޔުން. އިނގޭތޯ އެ ވާހަކަ ދަންނަވާލަން އިނގޭތޯ. އާދެ، އާދެ، ނިޒާމާ ބެހޭ މައްސަލަ ހުސެން ވަހީދު. އިއްޒަތްތެރި މެމްބަރު. އޯކޭ، އަޅުގަނޑަށް ހީވަނީ ހަމަ މިހާރު ދެން ހުރިހާ ބޭފުޅުން ވެސް ނިމުނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހުށަހެޅުން މިއޮތީ އެންމެ ހުށަހެޅުމެއް، ހަމަ އެލައިން ކުރެވިފައި ހުށަހެޅުމެއް. އެހެންވީމަ އަޅުގަނޑު މި އެދެނީ އެ ހުށަހެޅުމަށް ހަމަ ވޯޓަށް، އެ ހުށަހެޅުމަށް އެއްބަސްވެ ނުލައްވާ ބޭފުޅެއް ހުރިނަމަ، ހަމަ ވޯޓު ހަމަ އަންގާލަދެއްވުމަށް. އަޅުގަނޑަށް ހަމަ ފަސޭހަކޮށް ހަމަ ޔުނެނިމަސްލީ ހަމަ ނިންމާލަން ވެގެން މިގޮތަށް މި ބޭނުންކުރަނީ. އަޅުގަނޑުމެން އެންމެ ހުށަހެޅުމެއް އޮތީމަ، އަޅުގަނޑު އެހެންވީމަ މި ހަމަ ފާހަގަކޮށްލަން ބޭނުން ނޯ ޖަހާލަދެއްވާ ހަމަ އެއްވެސް ބޭފުޅަކު ހަމަ މި ހުށަހެޅުމަށް އިންކާރު ކުރައްވާ ކަމުގަ ވާނަމަ. އާދެ، އަޅުގަނޑު ތެރެއިން އެއް މެމްބަރަކު އިންކާރު ކުރައްވަނީ. އެހެންވީމަ އަޅުގަނޑު މި ބަލަނީ އެ ހުށަހެޅުން އަޅުގަނޑުމެންނަށް ހަމަ ފާސްވެފަ ކަމަށް މި އޮތީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ އެދެން ސެކްރެޓޭރިއޭޓް އަރިހުން އަޅުގަނޑުމެން މި ނިންމި ގޮތަށް ހަމަ ސިޓީ ތައްޔާރުކުރައްވާ. އަދި މި ކަމާބެހޭ ފަރާތްތަކަށް އަޅުގަނޑުމެން އެބަ ހަމަ ފާހަގަކޮށްލަން އެބަ ޖެހޭ މި ކަމުގަ، އަޅުގަނޑުމެންނަށް މިކަން ފާހަގަ ވީއިރުގަ، މި އަޅުގަނޑުމެން މި ފާހަގަ ކުރި ކަންތައް ރެކޮމެންޑޭޝަނެއް ގޮތުގަ މި މައްސަލަ ބެލިއިރުގަ މިކަންތައް ފާހަގަވާ ކަމަށް. އެހެންވީމަ އެކަންތައް ވެސް އެ ސިޓީ ވެސް ހަމަ ޑްރާފްޓް ކޮށްދެއްވާ ފޮނުވާލަދެއްވުން އެދެން. އަޅުގަނޑު މި އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންނަށް މި މައްސަލަ މިހާ ހިސާބުން މި ބަލާ ނިމުނީ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ ތި ދެއްވި އެއްބާރުލުމަށް. އަޅުގަނޑުމެން ހަމަ އިރާދަކުރެއްވިއްޔާމު މި މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް ހުށަހެޅޭ މައްސަލަތަކުގަ އަޅުގަނޑުމެންނަށް ހަމަ އެންމެ ރަނގަޅަށް ނިންމުމުގެ